ระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ไหว้พระไปปิ้นตี้เรียบร้อย ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเน่อ จงได้ดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม ข่วงแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์พระมหาเถรานุเถระ ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาสืบทอดพระศาสนา งอกงามไพบูลย์ในพระศาสนาเนาะ เผยแผ่สัจธรรมกำสอน อันเป๋นกำสั่งสอนขององค์สัมมาสัมพุทธเจ้านะ เป๋นเนื้อนาบุญศรัทธาได้สักการะปู๋จากราบไหว้ นำจิตวิญญาณ นำศรัทธาได้สวดโยโกฮ้อง นำกิ๋นนำตานกั๋นไปไจ้ๆ ศรัทธาญาติโยมก็เหมือนกั๋นเน่อ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ขอหื้อมีความสุขก๋ายสบายใจ๋ ปุ้นจากภัยไก๋จากเวร แล้วก็ขอหื้อมีสุขภาพพลานามัย ร่างก๋ายสมบูรณ์แข็งแรง เป๋นก๋ำลังจิตก๋ำลังใจ๋ อี่ป้ออี่แม่เฮา ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั๋งติดเตง เอาวิทยุเป๋นกู้เป๋นกีมนะโลงเน่อ เป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อกับลูกหลานตันเต้ากั๋นต่อไปเนาะ เอา ต่อไปตุ๊ลุงก็จะมาเอิ้นเอ่ยตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ในช่วงเวลาตี 3 เถิง 5 โมง เก้าสถานีดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาศาสนาและวัฒนธรรมของวัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็ลิงก์สัญญาณองคลงในเมืองฟังกั๋นตั้งแต่เพ็งมาแล้วเนาะ สถานีวิทยุของคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อ ต้านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เจริญ โชติธัมโม แห่งวัดสันโค้ง อำเภอแม่อาย ขอบคุณตุ๊ปี้อมรเทพ อุปสันโต วงเล็บอุเถิน ตุ๊ปี้โจ เหวินฟ้า นะ สุมาเด้อ อาโจ ตุ๊ปี้โจ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่บ้านโฮงโง่ ตำบลน้ำบ่อโหลง อำเภอสันป่าตอง FM 103.50 โดยเมกะเฮิรตซ์ โดยปี้อ้ายใต้โฮเฮาเนาะ รุจิสมบัติ เงาคำ นี่ก็คืนนี้ก็มาแฮงเน่อ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต เจ้าอาวาส ต้านพระอาจารย์ชวลิต ชยวังโส รองเจ้าอาวาส ลิงก์สัญญาณไปโซนใต้ฟังกั๋น ฟังกั๋นได้สบายสบาย สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมตั้งอยู่ตี้วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มปู้นเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณต้านพระปลัดอุทัยตึงสองท่านโดย สถานีวิทยุเน็กเนียวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ สถานีสุดท้าย สถานีตี้ 9 สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางเน่อ เก้าสถานีดังๆ ใหญ่ๆ ทั้งนั้น ศรัทธา ก็ต้องขอเจริญปอนขอบคุณกับเจ้าของคลื่นทุกคลื่นโดยเน่อ ตี้ได้ลิงก์สัญญาณนำเอารายก๋านนี้ไปสู่ตันปี้น้องประชาชนตี้เปิ้นรอฟังอยู่ตังบ้านตังจอง เช็คระบบแล้วดังเหมือนกั๋นกู้คลื่นเนาะ แล้วก็ทั้ง 4 โมงมาก็จะได้ฮับแถมหนึ่งสถานีเนาะ น่านฟ้าเรดิโอ ทั่วตังป่าแดดในเมืองปู้นนะ บ้านแม่โนนเขา แม่พินเขาปู้นนะ โดยคุณลุงนิรันดร์ ปันดอนตอง นี่เจ้าของสถานี อ้าว มาปบมาปะกั๋นแล้ว ศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้ก็ตรงกับวันพฤหัสบดีตี้ 25 แล้วดู ศรัทธา ของเดือนพฤศจิกายน แล้วบ่กี่วันแล้วนะ ก็จะเส้งเดือนนี้ไปก็เหลือเดือนสุดท้าย เดือนธันวา ซึ่งจะเป๋นเดือนสุดท้ายของปี๋ 64 ต่อไปก็จะสวีวีวี 64 จะไป 65 จะเข้ามา เฮาก็จะได้ฉลองความแก่กั๋นแบบ Happy New Year อย่างนั้นเนาะ โอ้โห ฉลองความแก่กั๋นทั้งปี๋นะ เนาะ ศรัทธาญาติโยมตังหลาย มาปบมาปะกั๋นแล้ว บ่หื้อกัดแก้วเสียเวล่ำเวลา วันนี้ตุ๊ลุงน้อมนำเอาพระธรรมเตสนามาเน่อ ก็มีเจ้าภาพกั๋นตึงโหลงตึงหลายนะ ตี้ฟังนี่ก็เป๋นเจ้าภาพโลมเหมือนกั๋นหมด แล้วก็เปิ้นมีเจ้าภาพตี้แสดงแจ้งความจำนงมาก็มี กำเดียวก่อนนะ กำเดียวก่อน ก็จะได้เอิ้นเอ่ยตังเจ้าภาพวันนี้เนาะ ก็ธรรมตี้จะน้อมนำมาก็เกยฟังกั๋น ก็หลายก้อหลายต๋น ครูบาอาจ๋ารย์ตุ๊ลุงก็เกยเอามาเตสน์กั๋นแหม วิสุทธิยา นี่ สำหรับทำตานไปหา อุทิศส่วนบุญกุศลไปหื้อผู้วายชนม์ก็ดี โดยเรียบเรียงโดยต้นฉบับโดยบุญคิด วัชรศาสตร์ นี่ เปิ้นก็เรียบเรียงมา ก็ธรรมนี้ก็ อันเป๋นธรรมสอน ศรัทธา ผูกเดียวจบ นี่ เปิ้นก็ในเนื้อธรรมเปิ้นก็ว่าอี้นะ เปิ้นก็ว่ามันจะมีตระกูลเศรษฐีตึงสามตระกูลด้วยกั๋นเน่อ สามตระกูลใหญ่ๆ มีเข้าของเงินทอง สัมปตินักหนาปาปาน ผู้ต๋นนึ่งนั้นมีจื้อว่าวิกัปปติ นี่ เศรษฐีตระกูลนึ่ง วิกัปปติ ตระกูลถ้วนสองนั้นมีจื้อว่าวิรติ ส่วนถ้วนสามนั้นก็มีจื้อว่าสุตวิหามักกะ นี่ ตึงเศรษฐีสามตระกูลนี่ก็มีลูกคนละคน คนละคน ตระกูลละคนละคนอะนะ เศรษฐีตึงสามตระกูลนี่ก็สละเข้าของเงินทอง เป๋นตานบ่ขาดเน่อ เล่ง ก่อน สละเป๋นตาน เปิ้นว่าตานนี่คนละเส้งละหมื่นละแสนก็มีแล้วอะ เส้งคนละหมื่นละแสนก็มีแล้ว โอ้ ตานกฐินก้าเส้งเป๋นหมื่นเป๋นแสนกั๋นนี่เนาะ ซ้ำก็เอาหื้อลูกคนละโกศ คนละโกศ ดู ศรัทธา โกศนี่นักเหลือล้านนะ เฮาว่าโกศนักแล้ว ถึงก้านตื้ออยู่ครับ ว่าตื้อนักได้หมดอะ พระเจ้าเก่าตื้อนะกั๋นเนาะ ก็เอาหื้อลูกคนละโกศ คนละโกศ หน่วยสิบล้าน หน่วยสิบ ร้อย พัน หมื่น แสน ล้าน ล้านแล้วก็มาโกศ โกศแล้วก็มาตื้อนะ ลูกก็ได้คนละโกศ คนละโกศ ตึงสามตระกูลนี่นะ ก็ปากั๋นไปทำบุญทำตานบ่ขาดสายเน่อ แล้วก็ปากั๋นไปกระทำบาป โอ้ มันมาตวยกั๋น บาปกับบุญได้ แล้วตระกูลเศรษฐีตึงสามนั้นก็ไปกระทำบาปนักเหลือหลายว่ะ เขาปากั๋นไปเล่นจู้สู่ผัวเมียแห่งตานผู้อื่น แล้วก็ไปลักเอาเข้าของ คือมีจ๊างม้างัวควาย โห ก็รวยแล้วยังไปลักหังเปิ้นอยู่เนาะ ในธรรมนี่นะ อันนี้ว่าต๋ามในธรรมนะ ฆ่าสัตว์ตัดลิสาร ฆ่าสัตว์ตัดจีวิตกิ๋นเป๋นอาหารจูวันจูวัน ตึงผู้ญิงผู้จาย ดู นะ ส่วนว่าผู้ญิงนั้นนะ เป๋นเมียเปิ้นนั้นนะ ก็ไปลักเล่นจู้สู่ผัวเมียกับตานผู้อื่นเนี่ย แน่ เล่นจู้จากผัวเมียต๋น เขาก็ปากั๋นกระทำบาปมากนักหนา ก็เลยว่าต๋ายไปแล้ว จายมพิบาลว่ะ ก็มามัด เอาเข้าไปจุคนๆ ลางพ่องก็ฮ้องออกปาก ฮ้องออกปากต๋าไป ลางพ่องก็ไห้ต๋าเหลือก ไห้เล่ร่อนต๋าเหลือกว่ะ ลางพ่องก็ฮ้องปิ๊นดั่งงัวปิ๊นดั่งควาย ก็มีแหละ ในธรรมนะ จายมพิบาลก็เอาเจือกมามัดไปจุคนๆ หั้นแหละ กันว่าเถิงวันถ้วนเจ็ดก็มาถามข้าถามตี๋นะ ถามเข่นถามตี๋ทุกวันทุกวันบ่ขาด จายมพิบาลก็มาบอกว่า สูเขาอยู่ในเมืองคนปุ้นเมื่อก่อนได้กระทำบาปมากนักหนา สูเขากระทำอย่างใด กูหากฮู้ กูหากหันจุประก๋าน โอ้ อันเฮาทำเนี่ย เปิ้นก็หันเหมือนกั๋นเนาะ จายมพิบาลนี่นะ นะ เมื่อก่อนสูได้รับศีล ป้อยไปกระทำบาปอันจาเนี่ย ในขณะนั้นก็ เปรตตังหลายนะ ตี้เปิ้นมัดไปตกทางอยู่ในห้องอบาย ในขณะนั้นก็ยังมีต๋นบุญ เจ้าต๋นบุญต๋นนึ่ง มีนามว่ามหาเถรเตปะมาลัย ต๋นนึ่ง ก็มาหันเขากระทำอันบ่จอบ แล้วก็พระเสด็จไปปุ้นน่ะ ไปถามเขาตี้เมืองมรณหกว่า เอ๊ะ เหตุใดสูเขาตังหลาย จึงได้มาทะลงตุ๊กข์อยู่ในห้องอบายนี้จา เนี่ย ฝูงเปรตตังหลายก็ตอบว่า เมื่อข้าเขาอยู่ในเมืองคนเมื่อก่อน ก็ได้เล่นจู้จากสู จากผัวเมียต๋นนี่นะ ได้ไปลักเอาเข้าของเงินทอง มีจ๊างม้างัวควาย มีจ๊างม้างัวควายเนี่ย มาฆ่าสัตว์ตัดจีวิตตะ ได้ฮับสินจ้างว่า ฮับจ้างฆ่าสัตว์ตัดจีวิตหื้อต๋าย ตั้งแต่ปาณาติบาตไปเถิงสุราและก็อุจจาปู้นแลว่า โอ้ ผู้ข้าตังหลายก็เลยมาทะลงตุ๊กข์อยู่ตี้ในอบาย ตี้เนาะ ห้องนรกนี่เน่อ นี่นะ ข้าพเจ้าตังหลายก็ขอหื้อต้านมหาเถร เตปะมาลัยเนี่ยนะ ต๋นประเสริฐกว่านาราตังหลาย ขอจุ่งได้ปากั๋น ขอจุ่งได้ไปบอกลูกบอกหลาน ตี้อยู่ในแห่งห้องเมืองคน หื้อเขาได้หยาดน้ำหมายตานมาหาพ่องเต๊อะ นี่นะ ส่วนว่ามหาเถรเตปะมาลัย กันว่าได้ฮับกำสั่งอย่างอั้นแล้วก็เลยมาบอกหื้อกับลูกหลานตานเต้า ว่า โอ้ สูเขาตังหลายเหย จุ่งปากั๋นกระทำบุญหื้อตาน หยาดน้ำไปหาป้อแม่ญาติกาแห่งสูเต๊อะว่า ป้อแม่ปี้น้องแห่งสูเนี่ย ไปเป๋นเปรตทุกขเวทนาอยู่ในนรกปู้นแล เตปะมาลัยก็ว่าบอกอย่างอี้แล้วก็หายวับไปกับต๋าเอานั้น ตั้งแต่หั้นมาเนี่ย ปุตโตหมู่วงศาปี้น้องลูกหลานตังหลาย เขาก็ทำบุญไปเสี้ยงเงินคำ 2 โกฏิกั๋นดู โอ้ 2 โกฏิ ก็ปากั๋นกระทำบุญหื้อตานหยาดน้ำฮักษาศีลกิ๋นตานไป แต่ว่าต้านเศรษฐีก็ยังป๊นจากนรกเตื้อแล ว่า นั้น ทำไปเถิง 2 โกฏิยังบ่ได้ป๊นเตื้อนะ ในขณะยามนั้นก็ยังมีพระอรหันตาต๋นนึ่งเนาะ นะ ต้านก็มาเล็งหันเขากระทำบุญหื้อตาน ปิ๊นนักปิ๊นหนาไปหายังป้อยังแม่เขาเสี้ยงเงินไปเถิง 2 โกฏิดังอั้น ป้อแม่แห่งเขาก็ยังบ่ป๊นนะ ป้อแม่แห่งสูได้กระตำกรรมอันบ่จอบ สูกั๋นตานไป 9 โกฏิ 10 โกฏิก็ต๋าม หากจะเป๋นของตานของสูนั่นแหละเนี่ย แต่ก็ยังบ่เถิงป้อเถิงแม่สูสักเตื้อสักน้อยเตื้อแล ว่า ยามนั้นหมู่เขาตังหลายลูกหลานก็เลยถามพระอรหันตาว่า จะหื้อ ขอเจ้ากู เจ้ากูนี่เป๋นตุนบุญนะ ขอเจ้ากูจุ่งสำแดงยังกองศีลกองธรรมหื้อผู้ข้าตังหลายได้หายสงสัยแด่เต๊อะนะ พระอรหันตาก็เลยบอกว่า สูเจ้าตังหลายจุ่งไปสำนักแห่งพระพุทธเจ้าเน่อ ไปขอเปิ้น ไปถามเปิ้นว่า เปิ้นก็จะบอกหื้อเป๋นอย่างเป๋นอย่าง หลังจากนั้น หมู่ลูกหลานตังหลายเขาก็ไปสำนักพระพุทธเจ้า ไปไหว้สา ภันเต ภควา ข้าแด่พระพุทธเจ้า ป้อแม่แห่งข้าเขาตังหลายเนี่ย เหตุใดจึงไปตกนรกปู้นก่อนนั้นจ๊ะ ก่อนก็กิ๋นแต๊ตานแต๊ โอ้ย มีไหนเหมือน ตานเป๋นแสนเป๋นโกฏินี่นะเนาะ ป้อแม่แห่งข้าตังหลายก็ยังได้ทำบุญนักหนาปะปาน ยังบ่ได้ป๊นไปเกิดจ๊ะ นี่นะ ขอพระพุทธเจ้าจุ่งแสดงยังบุพกรรมวิบาก หื้อผู้ข้าตังหลายได้ฟังแด่เต๊อะ อี้นี่ ในขณะยามนั้นพระพุทธเจ้าก็เลยแสดงว่า แต่ก่อนป้อแม่ของสูเจ้าตังหลายนี่ได้กระตำกรรมอันบ่จอบ เป๋นปาน เป๋นบาปมากนักหนา สูเจ้าตังหลายจุ่งได้ ส่วนผู้ สูเจ้าตังหลาย ดูรานางตังหลายเหย สูเจ้าตังหลายจุ่งได้สร้างปิฎกจาดกเน่อ หื้อตานธรรมเน่อนะ เขาก็ตานธรรม ว่าจะตานธรรมหยัง มาลัยโผดา มหาวิบากา หรือว่านิพพานสูตราน่ะ บัจจัยธรรมตี้จะสูจะตานนี่ก็เอาธรรมจื้อว่าวิสุทธิญาณนี่ วิสุทธิญาณนี่เป๋นตานเน่อ เต๊อะ อี้นะ โอ้ เขาก็มาก๋านตกแต่งห้างดาตาน แต้มเขน ขอพระพุทธเจ้าแต้มเขน ยังธรรมวิสุทธิญาณ แล้วก็เอามาตกแต่งดายังไปตันแล้ว นี่ ยังไปตันแล้วนี่ นั้นหลวงเปิ้นบอกว่ายังแล้วเต๊อะ ก่ำลังตกแต่งห้างดาตาน ปรากฏว่า คืนวันนั้นนี่ เพศป้อเพศแม่ ญาติกาวงศาตังหลายนี่ โดยอานิสงส์ในก๋านจัดตานธรรมวิสุทธิญาณ เขาก็ป๊นจากอันเป๋นเปรตวิสัยผีเปรตตังหลาย กลับก๋ายไปเกิดเป๋นเตพบุตรเตวดา นี่ ยังไปตันแล้วเนี่ยนะ ศรัทธาเนาะ เอาละ อันนี้ก็เป๋นก๋านบรรยาย คือสรุป เพราะยังเต้นเตียจะบรรยาย อย่างตู่ตัวนี้ก็ เอาฟังเปิ้นลอ ฟังธนาอัตเขานะกะ เปิ้นเตสแล้วเปิ้นจะบรรยาย แต่ตู่นี่มันแปลกแหวกแนวเหลือเปิ้นไปหน่อยเนาะ ปี้ใหญ่เดียวก็เตสรวดเดียว แล้วก็เล่านิทานนำเองอะเนาะ ขอบคุณเจ้าภาพตึงหลวงตึงหลาย หมู่เฮาเจ้าข้าตังหลายเป๋นเจ้าภาพร่วมเหมือนกั๋นหมดเน่อ แต่เปิ้นแจ้งความจำนงมานี่ก็มีศรัทธาแม่แสงจันทร์ สมรูป แล้วก็นางสาวภัทรวดี สุดาคำ น้องกานต์เนี่ย เปิ้นอยู่บ้านป่าค้าปู้นน่ะนะ หมู่ 4 ดอยสะเก็ดปู้นน่ะ เปิ้นจะตานน้ำตานธรรมนี่ไปหาผู้ล่วงลับดับขันธ์ไปแล้ว ก็ได้แก่ป้ออุ๊ยคำ แม่อุ๊ยติ๊บ สมรูป เป๋นป้อเป๋นแม่เปิ้น แล้วก็ตานไปหาป้ออุ๊ยพิน แม่อุ๊ยยวง เศรษฐยะ ตานไปหาป้อทา แม่นาค สมรูป ป้ออินสน เจริญทรัพย์ แล้วก็นางจันยา สุดาคำ แล้วก็ตานไปหาเตวบุตรเตวดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวรตวยเนาะ อันนี้เจ้าภาพเก่า แล้วก็มีแถมเจ้าภาพก็ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย อันนี้เปิ้นอยู่ตานจ้างเน่อ จะตานน้ำตานธรรม อุทิศบุญกุศล แผ่ผายใยบุญไปหาจิตตะดวงวิญญาณของป้อน้อย ป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิเน่อ แล้วก็จะตาน นายอเนก ชัยกวิน ก็จะตานไปหาป้อสอนชัย ชัยกวินตวยเนาะ เอาละ ศรัทธาญาติโยมตังหลาย โธ่ ลำดับลำดามาก็ได้ครึ่งชั่วโมงละ ตุ๊ลุงจะเตธรรมก็บ่ยาวสักเต้าใดนะ บ่ฮ้ายบ่ดี กันคุณเปิ้นผยาหมอก็สัก 5 นาที ตุ๊ลุงผยาปึ๊กก็ 10 นาทีป๋าย คนเฒ่าต๋ามันบ่ค่อยดีเนาะ ป้อหนาน ป้อหนานมีไหนอะ ป้อหนาน หนานอ้าย หนานอ้ายแพ้พวกมารัตนธรรมกั๋นเนาะ พรหมมาเลยต๋นอกแอ่นบาปต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ต๋ามกองแห่งนักปราชญ์ผู้ข้าน้อยนาฏ ก็ขออาราธนาธรรม ธรรมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะหลวงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวันเน อนาถปิณฑิกัสสะ อาราเม สาธะโว ดูราสะปุริสะตังหลาย อันว่าสูตรอันนี้ หากเป๋นนิทานแห่งสูตรตังหลาย มีพรหมจาราจาสูตรเป๋นต้น ยังมีเศรษฐีสามขกูล อันเป๋นดีด้วยเข้าของหมื่นแสนโกฏิ จุคน คนผู้ถ้วนนึ่งนั้นมีจื้อว่าวิกาปติ ผู้ถ้วนสองนั้นมีจื้อว่าวิรติ ผู้ถ้วนสามนั้นก็มีจื้อว่าสุตตวิหามกะ มีเข้าของและลูกคนละคน เศรษฐีตังสามขกูลนั้นก็มาสละเข้าของเป๋นตานไปบ่ขาด เสี้ยงคนละหมื่นละแสนก็มีแล ซ้ำเอาไว้หื้อลูกคนละโกฏิ แล้วก็ปากั๋นไปกระตำบุญบ่ได้ขาด แล้วก็ปากั๋นไปกระตำบาปมากนักเหลือหลาย เขาก็ปากั๋นไปเล่นจู้สู่ผัวเมียแห่งต้าน แล้วก็ปากั๋นไปลักเอาเข้าของอันมีจ๊างม้างัวควาย ฆ่าสัตว์จีวิตมากิ๋นจุวันจุวันบ่ขาด ตึงผู้ญิงผู้จาย ส่วนว่าผู้ญิงนั้นก็เอากั๋นไปเล่นจู้สนุกกับผู้จายผัวต้านผู้อื่น เล่นจู้จากผัวเมียต๋น เขาก็ปากั๋นกระตำบุญ กระตำบาปมากนานักหนา กั๋นว่าต๋ายไปแล้วจะยมพิบาลนะ ก็มามัดเอาเข้าจุคน คนลางพ่องก็ฮ้องไห้ ฮ้องออกมาว่าต๋ายไป ลางพ่องก็มาไห้ฮ้องไห้เล่หล่นต๋าเหลือก ลางพ่องก็มาฮ้องเป๋นดั่งงัวควายก็มีแล ส่วนอันว่าจ่ายมพิบาล เปิ้นก็เอาเจื้อกมามัดไปจุคนคนก็มีแล กั๋นว่าเถิงวันถ้วนเจ็ดมารอด ดังอั้นเขาก็มาปากั๋นมาถามเฆียนถามตี๋อยู่กู้วันบ่ได้ขาด จ่ายมพิบาลก็มาถามว่า มึงอยู่ในเมืองคนปู๊น มึงได้กระตำบาปมากนัก สูได้กระตำบาปเยื่องใด กูหากฮู้จุประก๋าน แต่ในเมื่ออยู่เมืองคนเมื่อก่อน สูหากได้ฮับเอาศีลแล้ว ก็ป้อยไปกระตำบาปนั้นจา ตี้นั้นส่วนอันว่ายังมีมหาเถรเตพมาลัยต๋นนึ่ง เจ้าก็มาหันเขากระตำอันบ่จอบ พระจึงเสด็จไปถาม ดูยังอันอยู่ในนรกแล้ว เหตุใดสูจึงได้มาตกอยู่ในนรกตี้นี้อันจา เปรตตังหลายก็จึงจ๋าตอบว่า แต่เมื่อผู้ข้าตังหลายอยู่ในเมืองคนเมื่อก่อน ก็ได้กระตำเล่นจู้สู่ผัวเมียแห่งต้าน ได้ไปลักเอายังเข้าของแห่งต้าน มีจ๊างม้างัวควาย ได้ฮับสินจ้างฆ่าต๋าฆ่าสัตว์ตัดจีวิตหื้อต๋าย ตั้งแต่ปาณาติบาตไปจนเถิงสุราและอุจจาระนั้นแล ผู้ข้าตังหลายจึงได้มาจ๋มซามอยู่ในตี้นี้เมินนานแล้วแล ผู้ข้าตังหลายก็ยังบ่ได้ป๊นเตื้อ จึงขอหื้อต้านมหาเถรเตพมาลัยเจ้า ต๋นประเสริฐล้ำเลิศกว่านราตังหลาย ขอจุ่งขุนนาเมือบอกแก่ลูกหลาน เผื่อข้าตังหลายอันอยู่ในแห่งห้องเมืองคนปูนจิ่มเต๊อะ จุ่งหื้อเขาได้กระตำบุญหื้อตานหยาดน้ำอุทิศบุญส่วนบุญมาหาผู้ข้าตังหลายพ่องเต๊อะ ส่วนอันว่ามหาเถรเตพมาลัย ได้ยินแล้วก็มายังกำสั่งแห่งเปรตตังหลาย ก็คืนมาสู่บอกหื้อปี้น้องตังหลายอันอยู่ในแห่งห้องเมืองคนนะ หื้อเขาได้ฮู้โดยกำว่า สูตังหลายเหย จุ่งได้ปากั๋นกระตำบุญหื้อตานหยาดน้ำไปหา ยังป้อแม่ญาติกาแห่งสูตังหลายแด่เต๊อะ ป้อแม่ปี้น้องแห่งสูตังหลาย ได้ไปเกิดเป๋นเปรตอยู่ทุกขเวทเวทนาอยู่ในนรกปู๊นแล กั๋นว่าเตพมาลัย กั๋นว่าบอกแล้ว ก็กลับหายไปหั้นแล ตั้งแรกแต่นั้นไปไปนา ส่วนอันว่าฝูงหมู่ปี้น้องวงศาป้อแม่แห่งเขา ก็ได้หมดเสี้ยงเงินคำ 2 โกฏิไป ด้วยปากั๋นกระตำบุญหื้อตานรักษาศีลก็มีแล ปรากฏว่าเศรษฐีตังหลายก็ยังบ่ได้ป๊นจากนรกเตื้อแล ในกาลยามนั้นก็ยังมีพระอรหันตาต๋นนึ่ง ต้านก็มาเล็งหันยังเขาได้กระตำบุญหื้อตานไปหาป้อแม่แห่งเขาจ๋นหมดเสี้ยงเงินคำ 2 โกฏิดังอั้นละ ป้อแม่แห่งเขาก็ยังบ่ป๊นว่าอั้น ป้อแม่แห่งสูได้กระตำกรรมอันบ่จอบ แม่นว่าสูได้ตานไปเสี้ยงคนละ 9 โกฏิ 10 โกฏิ ก็เต้าว่าเป๋นของตานของสูหั้นแล ก็ยังบ่ได้ไปเถิงยังป้อแม่แห่งสูสักเล็กสักน้อยแล ยามนั้นเจ้าว่า ยามนั้นหมู่เขาก็มาก้มขาบวันตาพระอรหันตาว่า ขอต้านเจ้ากูจุ่งสำแดงยังกองศีลกองธรรมหื้อแก่ผู้ข้าตังหลายแด่เต๊อะ ว่าอั้น ก็มีวันนั้นแล อัฏฐะ ในกาลยามนั้นละ พระอรหันตาเจ้าจึงกล่าวว่า หื้อสูเจ้าตังหลายจุ่งไปหายังสำนักพระพุทธเจ้าเต๊อะ ว่าอั้น เตเสนะโต พระก็เตสนาฟัง หื้อฟังกั๋นว่า ต้านบอกแล้วก็ปากั๋นตกแต่งดายังข้าวตอกดอกไม้ เข้าไปสู่อารามปู๋จาโดยสิ่งมีตนว่าคันธะของหอมตังหลาย แล้วก็ไปไหว้สาว่า ภันเต ภะคะวา ข้าไหว้พระพุทธเจ้า อันว่าป้อและแม่แห่งผู้ข้าตังหลายเหตุใด และได้ไปตกนรกอันจาเมื่อก่อน อยู่ในแห่งห้องเมืองคนเมื่อก่อน ก็ป้อแม่แห่งผู้ข้าตังหลายก็ยังได้กระทำบุญหื้อตานบ่ขาดสักวัน เหตุใดป้อแม่แห่งผู้ข้าจึงบ่ได้ป๊นไปเกิดนั้นจา ขอพระพุทธเจ้าจุ่งได้เตสน์เตสนายังบุพกรรมวิบากหื้อผู้ข้าตังหลายฟังแด่พ่องเต๊อะ อันว่าผู้ข้าตังหลายก็หากได้สละข้าวของจ่ายเป๋นตานไปเสี้ยงคนละ 2 โกฏิแล้วก็มีแล เมื่อนั้นพระพุทธเจ้าจึงกล่าวเป๋นคาถาว่า สะระมะโณ ปิ คะเตยะ เยวะ ดังนี้ แต่เมื่อยามมาป้อแม่สูแห่งสู ยามอยู่ในเมืองคน เขาได้กระทำปานบาปมากนัก เขาได้เล่นจู้สู่ผัวเมียแห่งตาน ส่วนว่านางผู้เป๋นแม่นั้นก็ไปลักเอาฝ้าย เส้นฝ้ายแห่งผู้อื่น อันนึ่งเขาก็ได้ลักเอาสินจ้างฆ่าสัตว์ตัดจีวิต เอาสินจ้างฆ่าสัตว์ตัดจีวิตมากิ๋นจุวันจุวันบ่ขาดแล ดูรานางตังหลาย สูจุ่งปากั๋นไปสร้างยังปิฎกจาดกหื้อเป๋นตานเต๊อะ ก็มีวัน ว่าอั้น ก็มีวันนั้นแล ส่วนอันว่านางตังหลายก็มาไหว้สาถามยังพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า จักหื้อผู้ข้าตังหลายได้เขียนธรรมอันใดเป๋นตาน ไปหาป้อแม่อันต๋ายไปนั้นจา ขอพระพุทธเจ้าจุ่งเตสนาหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ อาหะ เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูราต้านตังหลายเหย จุ่งปากั๋นสร้างยังธรรมวิสุทธิยาหื้อเป๋นตานเต๊อะ ว่าอั้น ก็หื้อไปหายังต้านผู้อื่นได้แต้มเขียน แล้วก็ปากั๋นตกแต่งดาข้าวตอกดอกไม้ และก็ปัจจัยไปปู๋จาเอามาเป๋นตาน แล้วก็ทำบุญอุทิศส่วนบุญไปหาผู้อันต๋ายไปนั้นเต๊อะ แม่นว่าฝูงหมู่เปรตตังหลายอันเป๋นป้อเป๋นแม่ญาติกาแห่งสูนั้นก็จักหายป๊นจากยังเป๋นเปรตนั้นนา หากจักได้ป๊นจาก ป๊นแล้วก็ได้ปันไปเกิดในสวรรค์จั๊นฟ้าและเนรปานบ่อย่าจะแลนา กันว่านางตังหลายได้ยินพระพุทธเจ้าเตสนา ก็จึงมีจิตใจ๋จมจื้นยินดี แล้วก็ปากั๋นไปตกแต่งเอายังข้าวตอกดอกไม้ และก็ปัจจัยกัณฑะของหอมตังหลายเข้าไปสู่สำนักแห่งพระพุทธเจ้า แล้วก็ขาบเกล้าไหว้วันตาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ขอจุ่งสร้างธรรมวิสุทธิยา หื้อผู้ข้าตังหลายแด่เต๊อะ ว่าอั้น ว่าดังนี้แล้ว เมื่อนั้นพระจึงสร้างธรรมดวงมีจื้อว่าวิสุทธิญา ยังไปตันแล้ว ยังไปตันแล้ว เตื้อดังอั้น อันว่าฝูงหมู่เปรตตังหลาย อันเป๋นป้อและแม่แห่งเขาก็ปากั๋นได้ป๊นจากอันเป๋นเปรตวิสัย ก็ได้ไปเกิด ก็ได้ไปเกิดในสวรรค์เตวโลกปู๊น ก็มีวันนั้นแล เขาก็จึงได้ไปกิ๋นได้บริโภคยังข้าวน้ำโภชนะอาหาร อันเขาได้กระตำบุญหื้อตานฝากมาหานั้นแล ยามนั้นจ่ายมภิบาลหันยังเขา หันยังธรรมวิสุทธิญาดวงนี้แล้ว ก็มาป่อยหื้อเขาได้ไปเกิด กันว่าเขาบ่ได้หัน ก็บ่ป่อยหื้อไปเกิดสักคนแล กว่าเขาก็เต้าเอาน้ำตองเหล็กตองแดง มาหื้อกิ๋นจุวันก็มีแล แม้นว่านางตังหลายฝูงนั้นก็เอาธรรมเตสนาวิสุทธิญา ไปอุทิศสร้างเป๋นตานแล้วก็ปากั๋นหยาดน้ำอุทิศบุญไปหาป้อแม่แห่งเขาแล้ว ก็เอาธรรมนา ก็เอายังธรรมเตสนาอันนี้ไปปู๋จาไว้กับศาสนาของพระพุทธเจ้าดังอั้น แม้นว่ามหาเถรเจ้าเตพมาลัยตนประเสริฐ ผู้ข้าตังหลาย ก็ได้ป๊นจากนรกแล้ว ผู้ข้าตังหลายจึงได้มากิ๋นมาข้าวน้ำโภชนะอาหาร อันเขาได้กระตำบุญอุทิศหยาดน้ำหมายตานมาหื้อแก่ผู้ข้าตังหลายนี้แล กันว่าผู้ข้าตังหลายได้กิ๋นแล้วก็ขอได้ไปเกิดในวันนี้เต๊อะ มหาเถรเตพมาลัยจึงถามเขาว่า เหตุใดสูตังหลายได้ป๊นจากอันเป๋นเปรตได้มาเกิดนี้จา เปรตตังหลายในนรกจึงกล่าวดังนี้ว่า ฝูงหมู่ลูกหลานเหลนตังหลายแห่งผู้ข้า อันอยู่ในแห่งห้องเมืองคน เขาก็ปากั๋นมาตานธรรมวิสุทธิญานี้แล จ่ายมภิบาล ก็มากล่าวว่า ธรรมวิสุทธิญาดวงนี้ประเสริฐแต๊ยิ่งนักหนา แม้นว่าได้กระตำบาป ได้กระตำเวรมาแต่จาติก่อนก็ดี ก็หากเสี้ยงจะแล แม้นว่าปุคคละผู้ใด ได้เอาธรรมเตสนาอันนี้ไปเตสน์ต่อหน้าศพก็ดี ไปเตสน์ในก๋างบ้านก๋างจองก๋างเฮือนก็ดี อันว่าสัพพะผีเข็ญตังหลาย ฝูงมีจั้งมา ฝูงผีอันจั้งมาเบียดเบียนกระตำร้าย ก็ลำงับกลับหายไปหั้นแล ก็ด้วยเตชะธรรมวิสุทธิญาดวงนี้ ปุคคละผู้ใดได้แต้มได้เขียนก็ดี ได้สร้างหื้อเป๋นตานสักการะปู๋จาไหว้นบคบยำก็ดี ก็จักมีผละอานิสงส์ได้ 84,000 ขันธ์ จบตี้ จบตะไหล ตี้ปิฎกะอันอ่านนับบ่ได้ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิทธิตัง กิริยาอันเตสนายังธรรมวิสุทธิญา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบไปแล้วหลวงเอ้ย นะ ธรรมวิสุทธิญานะ ก็มีอานิสงส์อันยิ่งใหญ่ ตี้ตุ๊ลุงเตสน์จบไปนะ โอ้ คอแห้งเหมือนกั๋นเนอะ อดเอา ใหญ่แล้ว อ้าว ต่อไปก็ตุ๊ลุงจะปันปอนกั๋นเน่อศรัทธา เจ้าภาพว่าปันปอนโวหารนะครับเน่อตุ๊ลุงนี่นะ ปอนโวหารตุ๊ลุงมันยาวสักเต้าใดอะ เอาหมอกปอฮ้ายปอดีเนาะ เดี๋ยวจะมาเล่าเกร็ดธรรมนะแถม แต่เล่านิทานจ๊ะนี่เนาะ เวลาตุ๊ลุงปอเลอะอยู่ศรัทธาเนาะ อ้าว เอาปอนนี่กั๋นเน่อ เอวังโหตุ ดีแล อัจจะ ในวันนี้ก็เป๋นวันดี สรีสุปมังคละกัตตา อันผาเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ก็หากว่าไม่มีเจ้าภาพศรัทธา คุณแม่แสงจันทร์สมรูป และก็นางสาวภัทรวดี สุดาคำ น้องกาญ พร้อมด้วยครอบครัวได้ปากั๋นสรงโคงควายตกแต่งแป๋งพร้อมน้อมนำมายังมาตุบุปผาราจา ดวงดอกข้าวตอกดอกไม้ พร้อมกับธรรมเตสนา กิลานะปัจจัย ไตยวัตถุตานตังหลายมากมวลฝูงนี้มาเป๋นตานเปื้ออุทิศบุญกุศลอันนี้แผ่ผายใยบุญไปหาจิตตดวงวิญญาณ ของป้ออุ๊ยคำ แม่อุ๊ยติ๊บสมรูป ป้ออุ๊ยพิน แม่อุ๊ยยวง เศรษฐยะ ป้อทา แม่นาคสมรูป ป้ออินโสน เจริญทรัพย์ และก็นางจัญญา สุดาคำ แล้วก็ตานไปหาเตวบุตรเตวดา ป้อเกิดแม่เกิดเจ้ากรรมนายเวรตังหลายเนาะ แล้วแถมศรัทธานึ่งนะก็หมายมีป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย ได้ทำบุญตานน้ำตานธรรมอุทิศแผ่กุศลนาบุญติดต๋ามไปหาจิตตดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงินจีนาอิ แล้วก็นายอเนก ชัยกวิน ก็ตานไปหาป้อสอนชัย ชัยกวิน ผู้จุติกรรมนำตนโตไปสู่ปรโลกไปหน้า ลอนหากว่าเขาเจ้าตังหลายได้วางจิตใจ๋อาลุ่มอาลัยไปบ่จ้าง ได้ไปตกต้องหว่างอยู่ในระหว่างประตู๋จตุระอบาย กลับก๋ายไปเกิดเป๋นผีและเปรตทุกขเวทนา ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋นอย่างใดก็ดี ก็ขอเจิญเอาจิตตดวงวิญญาณเขาเจ้าตังหลาย จุ่งได้มาฮับเอากัปปิยภัณฑ์ของกิ๋นของตาน ในกาละวันนี้ยามนี้ หื้อเขาเจ้าตังหลายได้กิ๋นได้บริโภค เป๋นข้าวติ๊บน้ำติ๊บ ได้ป๊นเสียจากตี้ยาก พรากเสียจากตี้ผาน บุญกุศลอันนี้ ไปจุจ่อรอดเถิงเมื่อเจ๊า ขอเป๋นข้าวงายไปฮอดเมื่อขวาย ขอเป๋นข้าวตอนไปฮอดยามตอน ขอกลับก๋ายเป๋นแก้วเป๋นแสงไปฮอดยามแลง ขอกลับก๋ายเป๋นแผ่นเสื้อแผ่นผ้าไปฮอดเมื่อหล้า ขอเป๋นข้าวติ๊บน้ำติ๊บ ผาดานะ 10 ประก๋าน หื้อตนโตเขาเจ้าตังหลาย ได้กิ๋นได้บริโภค ป๊นเสียจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ ได้เสวยความสุขในสัมปรายภพนั้นจุ่งจักมี บุญกุศลอันนี้ก็ขอเป๋นผลสะท้อนย้อนมาสังพิทักษ์ปกปักฮักษายังครอบครัวของคุณแม่แสงจันทร์สมรูป แล้วก็นางสาวภัทรวดี สุดาคำ แล้วก็ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย พร้อมด้วยศรัทธาตึงหลวงตึงหลายตึงหมดอะนะ ได้อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย หิมาก้าขึ้น อยู่ก็หื้อมีชัย ไปก็หื้อมีโจคมีลาภเน่อ สมดังปรารถนาจุเยิงจุประก๋านนั้นจุ่งจักมี ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ยะติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขุนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปัสสุตัง อะนาปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 จะโวหารไปตี้ใดก็ต๋าม มาตึงมาลุงโดยอายุ วัณโณ สุขัง พะลัง เนี่ยเนาะ ศรัทธาเนาะ ครูบาเจ้าศีลธรรมนี่เปิ้นนี่เอากายถากับสัพพีเนาะ เปิ้นบ่ใจ้หำหยังนักเนาะ ต๋ามตี้คนเฒ่าคนแก่ว่านะ เปิ้นเอายถาสัพพีนะ ปอนมันมีหลายแบบ ปอนข้าวแห้งก็มีนะ หำไปเตี้ยๆ เปิ้นไหว้ พอขัดแขนก็บ่จบเสียเตื้อ โอ้ ตุ๊ลุงทา เอาเตี้ยๆ สามเรื่องเนาะ ศรัทธา สามเรื่องตี้น่าเสียดายเสียใจ๋ในชีวิต คือมีหยังพ่อง มีสามอย่าง สามเรื่อง นึ่ง ไปปะใส่ครูดี แล้วบ่เฮน นี่ สอง ไปปบใส่เปิ้นดีแล้วบ่คบ สาม ไปพบโอกาสแล้วบ่ไขว่คว้าไว้ อันนี้สามเรื่องตี้น่าเสียดายเน่อ ต่อไปนี่ก็จะอู้เถิงเรื่องจีวิตนะ จีวิตนี่ก็คือคุณนิกร ชัยน้อย ส่งมาเข้าถามเหมือนกั๋นเน่อ ประธานห้องศูนย์นกยูง 601 เปิ้นบอกว่า จีวิตเฮานี่เป๋นของน้อย ศรัทธาญาติโยมตังหลาย บ่สังมันมีอายุหมด แม้แต่ว่าอายุสังขาร สังขารตี้มีวิญญาณครองก็ต๋าม ตี้บ่มีวิญญาณครองก็ต๋าม อุปาทินนกสังขาร อนุปาทินนกสังขาร สังขารตี้บ่มีวิญญาณครอง เป๋นบ้านช่องหอเฮือนเนี่ย ศาลาเนี่ยเนาะ มันผุ มันทะลุปุปังแล้วก็อยู่บ่ได้ เนี่ย ก็อยู่บ่ได้เหมือนกั๋น เหมือนกับสังขารคนเฮา อายุคนเฮานี่ เวลาว่าเฒ่าแก่แลหมอน มันอยู่บ่ได้แล้ว เหมือนเฮือนเฮาปังอะ เฮาก็ออกจากร่างเฮาไป ไปสู่ภพใหม่ เนี่ย อันนี้นะ แล้วก็มันมีอายุมันก็หมดนะ เปิ้นในธรรมเปิ้นบอกไว้เนาะ โอ้ จีวิตช่างน้อยนัก เวลาของจีวิตแสนสั้นเหลือเกิน ศรัทธา แม่หลวงฮู้จักแมงเม่า แมงเม่านี่ มันมีอายุเพียงวันเดียวอะ ดู แมงเม่าวิ่งเข้ากองไฟ แมลงเม่านี่นะ มันเป๋นอาหารของอึ่งก้า กบก้าเนี่ย มันเกิดมาเหมือนเนาะ แมงเม่าก็คือโปกเฮาเนี่ย ไอ้โปกหัวเหล็กนี่นะ โอ้โต ก็เวลามันออกมานะ มัน โต ลายดินลายทรายอะไรเนาะ เนี่ย แล้วก็เฮามากึ๊ดผ่ออย่างแมงอีจ่าเนี่ยเหรอ นะ จั๊กจั่นนี่นะ ในสารคดีเปิ้นว่ามันฟักตั๋วอยู่ในดิน 17 ปี๋ก็ว่าดู โอ้ เริ่มเดี๋ยวนี้ก็เปิ้น ฝุ่นตกกายเนี่ยมันออกมาเนี่ย เปิ้นติยับไปหมดเนี่ย เนี่ย อันนี้แมงเม่ามีอายุเพียง 1 วันก็เสี้ยงอายุไป มันก็ว่าจัดมึนแล้ววะนะ มื้อ 1 วันนี่นะ มันว่าจัดมึนน่ะแสนนาน มดนะ มดนี่มีอายุ 27 วันนะลุงนะ มดนี่นะ อายุมี 27 วัน แล้วก็ป๋ากระตักนี่มันเป๋นจะหื้อ ป๋ากระตักเนี่ย เฮ้ ป๋ากระตักเนี่ย ป๋ากระป๋องนั่นมันจะก้า ป๋ากระตักนี่อายุมันนี่มีอยู่ 21 วันนะ ลองดู โอ้ 21 วันกั๋นเนี่ย แมงปอ อีบี่เนี่ยนะ อีบี่เนี่ย แมงปอ แมลงปอนี่นะ มีอายุได้ 120 วัน นี่นักมาหน่อยได้ 120 วันนี่นะ อีบี่นี่นะ อีบี่ อีเบิดอะ ป๋าหางนกยูงเนี่ย ป๋าหางนกยูง ได้อยู่อายุ 120 วัน นี่ ป๋าหางนกยูงนี่นะ เฮ้ ป๋าเล้งเฮาเนี่ยก้าฮะ ป๋าหางนกยูง 120 วัน กระต่ายเหรอ นี่ สัตว์สี่ตี๋นนี่นะ สัตว์ตี้กระโดด สัตว์สี่ตี๋นกระต่ายนี่ อายุมันจะมีอยู่ 1,825 วัน นี่ โอ้ นักวิชาก๋านนี่เปิ้นก็กึ๊ดเถิงปู๊นกั๋นได้ เปิ้นจะนับว่าจะ เปิ้นเอามาเลี้ยงว่าจะ แล้วก็คำนวณว่ามันมีกี่วันกี่วัน สุนัขะนี่ หมานี่นะ ตี้อยู่ตวยเฮานี่นะ อายุมันก็ยืนเหมือนกั๋นเนาะ สุนัขะนี่อายุ 5,475 วัน ดู โอ้ อายุมันยืนเหมือนกั๋นนะ สุนัขะนี่นะ แล้วก็ม้า ม้านี่เอาไว้ใจ๊ขี่ใจ๊ต่างหยังต่างๆ เนาะ ม้านี่อายุมัน 1,950 วัน ดู ม้านี่อายุยืนมาหน่อย มนุษย์ เอาแล้ว คนเฮา คนเฮานี่อายุตะฮือแม่หลวงผ่อเหรอ คนเฮานี่อายุจะมีอยู่ 25,550 บาท ว่าบาทหื้อนะ กังไปตางงานกฐินเหมือน สุมาเน่อ เอาใหม่ เอาใหม่ มนุษย์คนเฮานี่จะมีอายุยืนยาว 25,550 วัน ดู เอ๊ะ มันจะกี่ปี๋ฮะ เอ๊ะ หลวงโอนล้ำไปแล้วก้า เนาะ 20,000 วันอะ หลวง 25,550 วันอะ ดู โอ้ ตุ๊ลุงเนี่ยได้หลายร้อยปี๋แล้ว เออ หลายร้อยวันแล้วก็ เออ ก็เดี๋ยวมีอยู่ อ่ะ ต่อไปเป๋นจ๊าง โอ้ สัตว์สี่เท้านี่นะ จ๊างนี่ตั๋วมันใหญ่ เป๋นสัตว์ตี้ว่าสัตว์ใหญ่อะ ปี๋จ๊าง ก็จะมีอายุอยู่ 30,000 ดู นักหรือคุ้นกั๋นนะ 36,500 วัน ดู เฮาว่าจ๊างมีอายุยืนน่ะ จ๊างตั๋วใหญ่อายุยืนแล้วนะ ยังก้านเต่าอยู่ว่ะ ดู โอ้ เต่านี่เป๋นสัตว์โลกล้านปี๋เหรอ เต่านี่มันรุ่นไดโนเสาร์ปู๊นน่ะ มันจะต๋ายก็เปิ้น รุ่นเดียวกั๋นน่ะ เป๋นเสี่ยวเดียวกับไดโนเสาร์ มันจะมีอายุถึง 73,000 วัน ดู เต่านี่นะ โอ้ เต่านี่สติดู ไป เวลาหมาจะขบมันหดหัวหดตี๋นเข้าอ่องหมดอะ หมาก็เยียะหยังบ่ได้ เนี่ย เปิ้นยังมีต่อนะหลวง ทุกจีวิตมีเวลาตี้ธรรมชาติอนุญาตหื้ออยู่ได้นะ ต๋ามวงจรจีวิตของแต่ละสายพันธุ์นะ ถ้านับเป๋นวันแล้วน้อยมากจริงๆ ยิ่งมนุษย์เฮา คนเฮาเนี่ยนะหลวง ยิ่งมนุษย์คนเฮาแล้ว ถ้าอายุ 60 ปี๋เนี่ยนะหลวงนะ ก็เต้ากับเวลาตี้ผ่านไปอยู่ 21,900 วัน โอ้ ถ้า 60 ปี๋เนี่ยนะหลวง 21,900 วันว่ะ 60 ปี๋เนี่ยนะ แล้วเวลาเหลือนั่นเหรอ ยิ่งน้อยนิดเน่อ ศรัทธา แต่อยู่ได้ไม่กี่วันนะ เปิ้นว่าเวลาก็ยิ่งเหลือน้อยนิดลงไปอีก เพียงบ่กี่วันเองนะ บวกลบบ่ได้มากมายหรอก ถึงจะมั่นใจ๋ว่าตั๋วเองยังมีสุขภาพพลานามัยสมบูรณ์แข็งแรงอยู่ บ่ต้องเป๋นหยังง่าย แต่ละ 120 เปิ้นเนาะ สมมุตินะ อันสุขภาพแข็งแรงอยู่นี่นะ เฮาจะไปกึ๊ดประมาท กาดจะไปตกนะ สุขภาพแข็งแรง เกยเมื่อโฮงยุกโฮงยานะ มันก็มีอันตรายเหมือนกั๋น และเปิ้นว่า ถ้าเฮาสุขภาพดี หรือว่าเฮาอยู่สบายอยู่ กึ๊ดจะเที่ยว กึ๊ดจะพักผ่อน กึ๊ดจะกิ๋นหยัง จะทำหยังตี้ชอบ ก็รีบๆ ทำเข้า ฟ้าวทำเข้าไป เพราะเวลาเหลือน้อยจริงๆ จบ ศรัทธา เวลาเฮาเหลือน้อยนะ ขอบคุณคุณนิกร ชัยน้อยเน่อ ตี้เปิ้นส่งข้อความดีๆ มาหื้อตุ๊ลุงได้เผยแผ่ไปนะ ก็ได้จบไปเนาะ แล้วก็มีแถมอยู่นะ ศรัทธาญาติโยมตังหลาย เนี่ย กิ๋นตานหยาดน้ำเอาไว้หลงหลาย จะไปประมาทละสา คนเฮาถ้าประมาทละสาเลินเล่อ เปิ้นว่าประมาทนี่แปลว่าเลินเล่อโด เลินเล่อว่า หมายความว่าเฮาก็ประมาทอะนะ นี่ละ ติ๊กมันนี่ละ ติ๊กมันละ อันนี้ในหนังสือนะโยมเน่อ จะอู้เถิงเรื่องนี่นะ อดีตในปัจจุบันนั้น ตี้เป๋นอยู่เฮาตึงวันน่ะนะ เปิ้นว่าจีวิตของคนเฮาย่อมผ่านไป ย่อมผ่านประสบการณ์มามากมาย ทั้งดีและชั่ว ทั้งสุขและตุ๊กข์ แล้วก็สมหวังผิดหวัง ซึ่งบางสิ่งนั้นก็ ซึ่งบางครั้งนั้นก็เฮาบ่เข้าใจ๋เหตุผล บางคนหาคำตอบบ่ได้เน่อ บางคนค้นคว้าแสวงหาคำตอบ แต่ก็ยังบ่มั่นใจ๋ สงสัย บางคนเนี่ยเจอจ๋นลืม จ๋นติดอยู่ในอดีต แน่ จะไปติดในอดีตเน่อ ศรัทธา เรื่องอดีตมันผ่านไปแล้ว แก้ไขบ่ได้ จ๋นบ่มีเหตุผล ทั้งตี้บ่มีประโยชน์นะ มันผ่านไปแล้ว เจอในเรื่องอดีตภพชาติ จ๋นลืมก๋านเป๋นอยู่ในปัจจุบันตี้ถูกต้อง เนี่ย เอาปัจจุบันไว้ก่อนนะโยมเอ้ย เหมาะสมดีงาม น้อยใจ๋ในโจคจะต๋า แสวงหาแก้กรรมว่ะเนาะ แก้เคล็ด หวังหื้อจีวิตดีขึ้น จ๋นลืมก๋านกระทำในปัจจุบันนะ เอาปัจจุบันไว้นะ เป๋นตี้ตั้ง ตี้ต้องเข้าใจ๋แก้ไขพัฒนาตนเอง มัวแต่จะแก้กรรม แต่ก็แก้หื้อตนเองนะ แต่ก็บ่แก้ตี้ตนเอง แก้กรรม แต่ต้องแก้ตี้ตนเองนะ อดีตคือปัจจุบันเฮาเนี่ยนะ ก็เฮาทำปัจจุบันเนี่ยคืออดีต สนองกรรมมาปัจจุบันเนี่ย อดีตคือปัจจุบันตี้เป๋นอยู่นะ ก๋านเป๋นอยู่ของอันคนเฮาในปัจจุบันก็คือผลกรรมในอดีต ตี้เฮามีเฮาเป๋น ตี้เฮามีเฮาเป๋นน่ะ จะยากจ๋น จะร่ำรวย สมหวังผิดหวัง น่าฮัก น่าเกลียด น่าจัง ดีชั่ว อดีตในตี้นี้อาจจะเป๋นตี้ผ่านมาเร็วๆ นี้นะ ว่านี่ก้า หรือว่าปี๋แล้วนี่ก้า ปี๋ก่อนก้านะ หรือในอดีตชาตินะ ก็เป๋นได้ แต่มันก็ผ่านไปแล้ว เฮาก็บ่สามารถจะย้อนเวลาไปแก้ไข นอกจากยอมฮับในความเป๋นจริง แต่ก็บ่ต้องยอมแป๊ในก๋านแก้ไขพัฒนาแสวงหาความเจริญเน่อ อดสู้ทนสู้ต่อไปเปื้อสำเร็จนะ เปื้อความสำเร็จ แล้วก็เปื้อในอนาคตเนี่ย เปิ้นว่าอดีตตี้ผ่านไปแล้ว อนาคตตี้ยังบ่มาเถิง ทำปัจจุบันหื้อดีตี้สุด สิ่งตี้เฮาทำอยู่ในปัจจุบันนี้ เป๋นเหตุในอนาคตปู้นเน่อ เนี่ย อาจจะเป๋นเร็วๆ นี้ หรือว่าพูกนี้ เดือนนี้ ปี๋หน้า หรือว่าจาติหน้า จาติต่อๆ ไปนะ ต๋ามเหตุต๋ามปัจจัยของเฮามี อยากมี บางก็อยากมี อยากจะเป๋นอันนั้นน่ะ ขอหื้อเฮาจงทำวันนี้หื้อดีตี้สุด อย่าเอาอดีตอนาคตมาเป๋นอุปสรรคเน่อ นี่ จงเอาอดีตมาเป๋นบทเรียน เอาความหวังตั้งใจ๋ เอามาเป๋นพลังนะ ในก๋านสร้างความดีร่วมกั๋นในสังคมนี้ เฮายังจะต้องอาศัยซึ่งกั๋นและกั๋น ปึ่งปาอาศัยซึ่งกั๋นและกั๋น สังคมก็ต้องมี ต้องก๋านคนดีอะ สังคมนะ หันอกหันใจ๋ซึ่งกั๋นและกั๋น บ่เหยียดหยามซ้ำเติมกั๋น บ่ดูถูกเหยียดหยามกั๋น ขอเฮาจงมีส่วนเป๋นพลังในก๋านสร้างความสำเร็จ ความสุข ความเจริญในก๋านตี้ว่าจะร่วมอยู่ตวยกั๋นเนี่ย ราตรีนี่ยังยาวนานเนี่ย เปิ้นว่าสำหรับคนตี้นอนบ่หลับนะ โอ้ มันยังมานานแจ้งล้ำเลย ก็เฮานอนบ่หลับนะ โอ้ อย่างแม่ศรีอะ แม่ศรีปัญโญนะ ตะคืนแล้วอี่แม่นอนบ่หลับสักกำละตุ๊ เดี๋ยวนี้ก็ดู ฟังกั๋นรายก๋าน มันนอนบ่หลับ เพราะเปิ้นหลับก๋างวัน ระยะตางโยชน์นึ่งนี่ก็ไก๋สำหรับผู้เมื่อยล้า มันมาไก๋ล้ำเลยนะ เมื่อยล้า แล้วก็สังสารวัฏยาวนานสำหรับคนพาลเน่อ ผู้บ่ฮู้แจ้งในพระสัทธรรม นี่ มีน้ำหน่อยนะลุงเน่อ เดี๋ยวอดเอา อันนี้เป๋นกำกลอนหน่อยนะลุงเน่อ เปิ้นว่าลาภอันประเสริฐก็คือเฮาได้เกิดมาเป๋นมนุษย์นะ ก๋านได้เกิดสุดประเสริฐเป๋นมนุษย์เนี่ย เปิ้นว่านะ บริสุทธิ์ด้วยธรรมนำคุณค่า ถึงต่ำต้อยไม่สูงส่งมีราคา ใช้ปัญญาสร้างคุณค่าราคามี เกิดมาแล้วรู้ค่าตนคนทั้งหลาย ถึงวุ่นวายก็ต้องทนทำหน้าที่ เป็นอะไรก็ต้องเป็นให้ดีๆ เนี่ย ทำหน้าที่ให้เกิดค่าราคาคน เกิดเป็นคนควรทำตนให้ประเสริฐ ทำตัวเลิศด้วยพระธรรมนำวัดผล สูงกว่าสัตว์หมู่อบายที่เวียนวน เกิดมรรคผลเหลือความดี มีบุญไป นี่ มีบุญไปพบหน้ากั๋นต่อไปเนี่ย ศรัทธาเนาะ ความตี้เฮามีโลกเป๋นลาภอย่างยิ่ง ความฮู้จักปอเป๋นทรัพย์อย่างยิ่งเหมือนกั๋น แล้วก็ความไว้วางใจ๋ ความไว้วางใจ๋กั๋นเป๋นญาติอย่างยิ่ง พระนิพพานเป๋นสุขอย่างยิ่ง นี่ จบ ขอบคุณธรรมาภินันโทเนาะ อันนี้หนังสือ มาทบทวนให้ศรัทธาได้ฟังกั๋น ก็จบไป ศรัทธาญาติโยมตังหลายนะ ต่อไปตุ๊ลุงขอประกาศนี่ก่อนเนาะ ศรัทธาเนาะ ขอประกาศรายก๋านหยังต่างๆ กำเนาะ ศรัทธา วันนี้วันตี้หยัง 25 กั๋นเนาะ 25 วันนี้ก็ตี้สุสานบ้านเหล่ายาวนะ เปิ้นก็จะได้ฌาปนกิจ หรือว่าเปิ้นประชุมเพลิงศพตุ๊ลุงแสวง กิจจสาโรกั๋นเนาะ เปิ้นอายุ 69 นะ แม่นกั๋นได้ ก็วันนี้เปิ้นก็จะได้ประชุมเพลิงตี้สุสานเนาะ ศรัทธาก็ไปกิ๋นไปตานกั๋นเนาะ ตุ๊ลุงแหวงนี่ก็เปิ้นไปเป๋นตุ๊ลุงมาก็เหมือนกั๋นนะ มีศักดิ์เป๋นตุ๊น้าของครูบาแอดตวยกั๋นหั้นเนาะ โอ้ ก็บ่เกยปะ มันหลักพระโหล ไปว่าบ่ได้ ในวันตี้ 27 เนาะ ศรัทธา อันนี้ขอประกาศข่าวสารงานบุญก่อน วันตี้ 27 คือวันเสาร์นี่นะ ศรัทธา เปิ้นจะมีงานอยู่สองงานเนาะ คืองานวางศิลาฤกษ์ เปิ้นจะสร้างศาลาบำเพ็ญบุญ ณ ตี้พักสงฆ์สว่างมงคลธรรม ตี้บ้านไร่สว่างอารมณ์เนาะ ก็เนี่ย ในตำบลดอยหล่อนี่แหละนะ อำเภอดอยหล่อเนี่ย ศรัทธา ตุ๊ปี้รังสรรค์ วันนั้นเปิ้นก็มากับป้อหลวงเขาเนี่ย มาตี้หลวงพ่อเนาะ เปิ้นจะมีงานวางศิลาฤกษ์นะ ตี้สว่างอารมณ์ สว่างมงคลธรรม ตี้อันบ้านไร่สว่างอารมณ์ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในวันตี้ 27 เนาะ วันตี้ 27 เวลาบ่ายโมง ก็ปี้น้องศรัทธาอยู่ละแวกนั้นก็ไปร่วมบุญเนาะ ไปร่วมบุญกั๋น โดยก็มีเจ้าภาพคหบดีนะ หรือว่าเจ้าภาพคณะศิษย์ของหลวงปู่ หลวงปู่ทอง สิริมังคโล โดยมีคุณเชิดพงษ์ กิ่วแก้ว พร้อมญาติธรรมเนาะ ก็เวลาบ่ายโมงเนาะ ศรัทธาเนาะ ไปรวมตั๋วกั๋นเนี่ย ตี้วัด ตี้อารามตี้พักสงฆ์เนี่ย เปิ้นก่ำลังจะแป๋งวัดเนาะ นี่นะ ก็เปิ้นก่ำลังจะแป๋งวัด เวลา 13 นาฬิกาก็ไปรวมกั๋นนะ อันนี้ก็ต๋ามพระอาจ๋ารย์รังสรรค์เนาะ รักษาก๋าน เปิ้นก็ฝากประกาศมาเนาะ ศรัทธาเนาะ แล้วก็แถมงานนึ่งก็วันตี้ 27 เหมือนกั๋นเนาะ งานเดียวกั๋นนั่นแหละนะ ซึ่งก็ตางคณะศรัทธาวัดม่อนฤๅษีนี่ เปิ้นก็โดยมีพระครูสุเมธธรรมเสวี อาจ๋ารย์เชื้อนะ เปิ้นก็ผ่อก้อยดูแลวัดวาอาราม งานทำบุญถวายศาลาลายรอบองค์พระใหญ่เนาะ แล้วก็กระเบื้องตวยบันไดนาคตวยศาลาลาย เปิ้นก็จะ และสิ่งปลูกสร้างตังหลายตี้วัดม่อนฤๅษี เปิ้นก็จะได้ทำบุญกั๋นในวันตี้ 27 เหมือนกั๋น เวลา 15 นาฬิกา หรือว่าบ่าย 3 โมงเนาะ โดยคณะกลุ่มคณะศิษย์หลวงปู่ทอง สิริมังคโล และก็พร้อมด้วยญาติธรรม โดยคุณเชิดพงษ์ กิ่วแก้ว แม่จันทร์ฟอง กิ่วแก้วเขานี่นะ พร้อมด้วยญาติธรรม เปิ้นก็จะไปทำบุญถวายตาน เปิ้นเป๋นเจ้าภาพศาลาลายก้า อย่ารอบองค์พระใหญ่ ปูกระเบื้องแถม แป๋งขึ้นไดนาคแถม เปิ้นก็จะตานแล้วเนาะ ไปอยู่ละแวกนั้นก็ไปกิ๋นไปตานตวยกั๋นเนาะ ตี้วัดม่อนฤๅษีนะ แล้วก็มีแถมนะ ศรัทธาญาติโยมตังหลาย วันตี้ 25 นี่ประกาศไปแล้วเนาะ เสียศพ ตุ๊ลุงแสวง กิจจสาโล วัดมะขับตอง เหล่ายาวเหนือเนาะ วันเนี้ยกั๋นเนาะ 25 แล้วก็แถมงานนึ่งนะ ศรัทธาญาติโยม ในวันตี้ 9 มกราปี๋หน้าปู้นเนาะนะ ก็เจิญร่วมทำบุญตอดผ้าป่าสามัคคีครบรอบปี๋นะ แล้วก็เปิ้นจะตานห้องส่งใหม่เปิ้นตวย แล้วก็จะตานอุปกรณ์หยังต่างๆ ตวยเนาะ ตี้สถานีวิทยุ 104.50 เนาะ วัดฝายหินนะ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจนะ แล้วก็คุณโยมพิสมัย สุริโยดร พร้อมโดยคณะญาติโยมตี้เฮาได้ฟังกั๋นตึงมื้อตึงวัน องค์ขะโหลงในเมืองเนี่ยเนาะ เอาทยอยกั๋นไป ไปกิ๋นไปตานวันตี้ 9 มกรา 65 เนาะ อันนี้เฮาก็ยังไก๋อยู่ ก็จะประกาศไปตึงวันตึงวันนะ ตี้สถานีหลักของเฮาแม่ข่ายใหญ่ วันนั้นเปิ้นก็จะไปถ่ายทอดอะนะ ปี้หนานคำมูลเขา ตุ๊ปี้หนุ่มเขาจะไปนอนปู้นหมดอะ ตั้งแต่วันตี้ 8 เถิงวันตี้ 12 ปู้นนะ แล้วก็ขอประกาศศรัทธาญาติโยมแจ้งว่า ในวันตี้ 8 เถิง 12 นี่ เปิ้นก็จะมีงานเนาะ ปฏิบัติธรรมเข้ารุกขมูลกรรม ตี้ม่อนพระเจ้าศรีสองเมือง หรือว่าดอยนางแก้วนี่นะ อาจจะเข้ารุกขมูลกรรม ระหว่างวันตี้ 8 เถิง 12 เนาะ ก็ศรัทธาเฮาก็ทยอยกั๋นไป ไปปู๋จานะ ไปปู๋จาวัตถุมงคลต่างๆ ซึ่งเปิ้นก็จะมีก๋านหื้อปู๋จาหลายอย่าง บ่ว่าจะเป๋นผ้าคงผ้าหลอด ไปปู๋จาก็ ถ้าว่าเฮามีลูกบ้านไปก็ดี ถ้าบ่มีก็ไปปู๋จาปู้นน่ะ ทยอยกั๋นไปนะ ไปปู๋จา ไปบรรจุเนาะ เข้าอยู่ในองค์พระธาตุ ก็ 19 บาท ศรัทธาญาติโยมนะ ตี้ดอยนางแก้วปู้นนะ แล้วก็ไปฟังเตสน์ฟังธรรมกั๋นเนาะ ช่วงเจ๊าก็ 10 โมงเถิง 11 โมง ช่วงบ่ายก็บ่าย 2 เถิงบ่าย 3 นี่ก่ะ ภาคเจ๊าภาคบ่ายก็ไปฟังเตสน์ฟังธรรมกั๋นนะ แล้วก็กิจกรรมนี่ก็ตั้งแต่ 18 นาฬิกาเป๋นต้นไป ก็พระสงฆ์เปิ้นก็จะได้สวดมนต์ ทำวัตรกั๋น แล้วก็เมื่อค่ำยามคืนเปิ้นก็จะมีสนทนาธรรมกั๋น อู้จ๋าภาษาธรรมอีกอะ เปิ้นถ่ายทอดเสียง ปี้น้องก็อยู่ตางบ้านก็ชมตึงภาพแล้วก็ฟังตึงเสียงตวยนะ แล้วเถิงวันตี้ 12 ธันวานี่ก็จะได้บรรจุพระธาตุเถิงสามองค์เลย เวลา 13 นาฬิกาเนาะ 13 นาฬิกาก็เปิ้นจะได้บรรจุยังหัวใจ๋พระธาตุนะ จุพระธาตุ พระบรมสารีริกธาตุกั๋นต่อไป ก็ไปร่วมบุญกุศลกั๋นเนาะ ไปกิ๋นไปตานกั๋น ซึ่งเจ้าภาพใหญ่ก็คณะลูกศิษย์ของหลวงปู่ทอง คุณเชิดพงษ์ กิ่วแก้ว พร้อมด้วยแม่จันทร์ฟองตวย กิ่วแก้ว พร้อมด้วยญาติธรรม ตึงหลวงตึงหลาย ทยอยกั๋นไปนะหลวงเนาะ ถ้าว่าใผไปบ่ได้ไปก็ดี ฝากกั๋นไป ฮอมกั๋นไปก็ได้ ไปตางเวงป่าเป้าก็ไปฮอมตี้ครูบาดอยก็ได้ แล้วต้านมหาเสาแก้วก็ได้ ครูบาศรีหมื่นเขาเนาะ ครูบาสมานเขาก็ดี ตุ๊ปินนัดเขาก็ดีนะ ก็ฮอมกั๋นได้ แล้วก็มาตางดอยสะเก็ดก็ตี้ต้านพระครูชลทานพิทักษ์นะ ครูบาแดงนะ ก็เปิ้นก็ไป วันนี้เปิ้นก็จะไป เปิ้นประชุมใหญ่ในวันนี้นะ อาจ๋ารย์พระครูอภิวัฒน์ก็โจนตุ๊ลุงไป โอ้ย ถ้าได้ขี่รถเก๋งมาแล้วโมน แล้วก็ถ้ามาตางสายตางเฮานี่ก็ฮอมฝากตี้ต้านพระครูอภิวัฒน์ได้เนาะนะ แต่ว่าบ่ได้ไปก็ฮอมตานกั๋นไป ศรัทธาญาติโยมตังหลาย นี่ แล้วก็ก๋านเข้ากรรมนี่เปิ้นมีอยู่สามอย่างเนาะ บ่มีนี่ บ่าสามอย่างนะ คือบ่มีปัจจัย นี่ บ่มีใบนิมนต์ และไม่มีการบังคับ นี่เปิ้นว่านะ แล้วก็มีแถม แต่เปิ้นว่ามีแถมสามอย่าง คือมีศรัทธา มีใจ๋เสียสละ และมีความมุ่งมั่น นี่นะ มีความมุ่งมั่น แต่ก็มีแถมอย่างนึ่ง บ่มีใบนิมนต์ บ่มีคนอุปัฏฐาก บ่มีก๋านตานตอบ ตุ๊ลุงถามใค่ปึงใจ๋ต๋อนสุดท้าย อันสองข้อนั้นนี่ก็ปอจะฮับได้นะ อันมีตานตอบนี่ อันออกกรรมนี่มันตานตอบนะ โอ้ นักแก่ก็ให้ อันนี้เป๋นกำหลิ้นปานใดเนาะ ศรัทธาเนาะ เป๋นกำหลิ้นได้ก็ไปกิ๋นไปตานกั๋นเนาะ ศรัทธาเนาะ อ้าว อันนี้เป๋นข่าวสารงานบุญ ประกาศหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ ต่อไปคุณตุ๊ลุงจะตักตังหลายหน่อยนะ ศรัทธาเนาะ ตักตังหลายหน่อยนึ่งเกิน ขอบคุณตางชมรมสกาย 81 โตย และก็เอกราช เอกราชนี่ก็ครูบาปุ้น วัดป่ายาง ตุ๊ปีหน่อย ครูบาหน่อย แล้วก็แม่ทองคำ พรหมมินทร์ โตยฟังอยู่เนาะเจ้า แม่บุญยวง แม่บุญยวง ตุ๊ลุงเอาอันแจกข้าวเสียบมันบ่ค่อยดีเฮ้ย แจกตุ๊ลุงบ่ดีกั๋น ว่าคนจะเอาเพลงแม่น้อยออกกั๋นนะ เปิ้นตานน่ะ เปิ้นตานก๋องเพลงแถมแล้ว แม่น้อยบุญยวง แซ่พันธุ์ ขอบคุณแม่น้อยเนาะ ก็ความจริงเพลงก็จัดโมนแหละ ก็ฐานมันก็อดจะดีอะ โธ่ ฟังวันค่ำคืนฮุ่งก็หมดสักเตื้อ จะใดก็พยายามแจกตี้เสพไปหาคอมเนี่ย มันบ่ค่อยดังเฮ้ย แจกตุ๊ลุงถ้าบ่ดีจะลองแก้ไขไปก่อน อ้าว ขอบคุณแม่ไข่แก้วตวยเนาะ แม่ไข่แก้วนี่เปิ้นก็อยู่บ้านเส้ง ฟังอยู่เนาะตุ๊ลุงเนี่ย อยู่บ้านเส้ง ตำบลบ้านแป้น แม่จันเรือนใส แม่จันเรือนใสตื่นแล้วเจ้า แม่จันก็ตื่นแล้ว ก็อยู่เวงตาก๋าน แล้วก็โยมปียุพิน ปีน้อย หอมมาลา อันนี้เปิ้นอยู่อันแม่โยกเนาะ แม่โยกก็ศาลากลางเนาะ ศาลากลาง ไอ้นิกรชัยน้อย โตยโยมวันลา โตยเนาะ สาธุเจ้านะ แล้วก็มีมนฤดีจากแตนดอกไม้ พุทธนิมิตน่ะเนาะ แล้วก็มียายแดงดอกตะล่อม โตยรัตนา ดอยป่าโขง ดงป่าข่อย แม่จิรพันธ์ โมป้อ อันนี้ปี้น้องบ้านไก๋ กราบไหว้สาธุลุงเจ้า แม่อำพร แม่แดงอำพร แตนดอกไม้เนี่ย ฟังอยู่นะเจ้า โยมนวลนิช ชาวชาติ โตยอารี จากตุ่นเปา สันก๋ำแปง อันนี้ก็เปิ้นฟังอยู่เจ้าตุ๊ลุง แล้วก็โยมแม่สุมา ลังกาพิน เนี่ยอยู่ป่าห่าเนาะ อยู่ป่าห่านี่ก็เนี่ยกะ ป่าแต้นเมืองจีเนี่ยนะ แล้วก็ปอหลวงมงคล มูลชีพ อันนี้อยู่หนองเงิกเนาะ ฟังอยู่ เพลงเก่าโมนดีตุ๊ลุง แม่อุ้ยน้อง โตยเนาะ เวียงป่าเป้า ฝนตกเจ้า โอ้ ฝนตกตังปู้นนะ แล้วก็โยมสุทิศ สอนใจเนี่ย ไหว้สาครับ ส่งก๋ำลังใจ๋ไปหื้อแม่อุ้ย วันดีตวยเน่อ อุ้ยเน่อ กิ๋นข้าวลำๆ เน่อ แล้วก็โยม อันนี้ กานดา ศรีเนตร ตวย เจริญพรโยมเน่อ ส่งไลน์มา แม่ศรีนวล แล้วก็มีต้านพระอาจารย์สมเพชร ปัญญาโน เนี่ย รับฟังอยู่นะครับ กราบไหว้สาตุ๊ลุงชัยวัฒน์ ขอบคุณไหว้สานะครับเน่อ ตุ๊ปีเน่อ วันตี้ 2 เนี่ย เปิ้นเลื่อนไปเป๋นปี๋หน้า ปี๋หน้าก็มกราปู้นเน่อ ตี้เปิ้นจะตานกุฏินะ กดกะตั้งใจ๋ว่าจะไปแล้วนะ ตุ๊ลุงมานิดจะเอารถมาฮับก่อนลูก เจริญพรคุณโยมพัฒนันท์เน่อ รันพัฒนันท์นะ ขอบคุณหลายๆ โยมสุทัศน์ ดีมูล แม่จันเพ็ญ คำโพธา ขอบคุณแม่จันเพ็ญ คำโพธาเน่อ เปิ้นทำบุญรวมบูรณะ ซ่อมแซมซุ้มประตู๋ของวัดพระธาตุดอยน้อย 1,000 บาท เจริญพร ขอบคุณเน่อ แม่จันเพ็ญ คำโพธา อันนี้เปิ้นฮอมสร้างอันซุ้มประตู๋วัดพระธาตุดอยน้อย 1,000 บาท โยมสุมาลี ใจตา ตวยจากเวียงป่าเป้า แม่ครูเพลินพิศ ทิพย์พฤกษ์ จากบ้านแป้น ตวยฟังอยู่เจ้า แม่เดือนเพ็ญ ทิมหวาง อันนี้นะ หื้อก๋ำลังใจ๋ตุ๊ลุงเจ้า อันนี้อยู่หนองหาน น้ำบ่อหลวง แม่พลอย ไพลิน ปุ้น เปิ้นอยู่ป่าห้านะ อันนี้ก็กู้เดียวกับแม่สุมาเนี่ย เปิ้นเกยมาตี้วัด บรรจง กันทวงศ์ วานี้เอากำของอ้ายไปอู้ตางปู้นเน่อ ลาวเวียงป่าเป้าปู้นอ้ายเน่อ กำของเปิ้นคือว่าคติธรรมตี้เปิ้นส่งมาเนี่ย ฟังอยู่เน่อตุ๊ลุง สาธุ สาธุครับ อันนี้เปิ้นอยู่น้ำดิบเน่อ ตั๋วแทนปี้น้อง ปุงแก้เด่นจ่าเน่อ แม่แสงเอ่ย สุทธิวงศ์ แม่ย้อยสันทรายเนาะ และตุ๊ปีหนุ่มจากวัดฝายหิน โดยป้อบุญธรรม ชัยกาดเน่อ จากหมู่เปิง โอ้ เปิ้นได้กฐินจัดหลายปี๋เนี่ย ปอๆ กั๋นตี้แม่ทองคำ แม่ครูทองคำ ทิพย์วงศ์คำนะ ตุ๊ปีเอกพลเปิ้นก็มาขอบคุณ ก็ขอบคุณแตนตุ๊ลุงส่งเขาตวย ตุ๊ปีเอกพล ชุตินทโล ตวยเน่อ ตี้ศรัทธามากั๋นนัก มาปะปั๋นยอดปัจจัยก็ได้นักได้หลายตวยนะ ขอบคุณลูกศิษย์ลูกหาของต้านตุ๊ลุงบุญส่ง แล้วก็ตุ๊ปีเอกพลตวยเน่อ ตี้ได้มากิ๋นมาตานกฐินตวยกั๋นอย่างล้นเหลือล้นหลามตวยนะ อ้ายบารมี วังใจชิด กราบไหว้สาตุ๊ปีสุดหล่อ ตุ๊ปียองสุดหล่อ ปุ๊ด โอ้ย ใจ๋ดีแต๊แล้ว นี่ สุรชัยจากเมืองจีนเน่อนะ แล้วก็แม่ครูยา กศน. โยมกันหา ศรีเพชร จากเจียงใหม่ตวย ในกราบไหว้สาตุ๊ลุงฟังอยู่เจ้า แล้วก็เจ้าอธิการวิชา สุจินโน เจ้าคณะตำบลโมงน้อย เจ้าอาวาสวัดป่าตาด ไหว้สาตุ๊ปีนะครับเน่อ พร้อมกับเจริญพรครับ อาจารย์สุทัศน์ กันทวังค์ ตวยเน่อ ป้อจ๋ารย์ป้อครูเฮาเนาะ อันนี้ก็ตักมาตังหลายเน่อ ศรัทธาญาติโยมตังหลาย วันนี้ก็ศรัทธาญาติโยมตังหลาย ก็ได้รวมฟังเตสน์ฟังธรรมกั๋นไปนะ ตุ๊ลุงก็ได้บรรยายธรรมเตสนา ได้อันสรุปธรรมตวย ธรรมวิสุทธิยาเนาะ แล้วพูกนี้ก็จะได้เซาะมาเตสน์แถมนะ จะได้เซาะมาเตสน์ พูกก็มาปะกั๋นอยู่เน่อ ศรัทธาเน่อ พูกนี้ก็เป๋นวันศุกร์ แล้วก็จะเซาะธรรมตุ๊อุ้ยมาเตสน์แถมนะ ตุ๊ลุงหลวงพ่อบุญปันเนาะ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ว่าไปเลย เจ้า ได้ยินชัดก่อเจ้า ได้ยินแล้ว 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 ยายน้อย กาดนัด เอาเลยแม่ ได้ยินแล้ว ได้ยินแล้ว เจ้า ไหว้สาเจ้า ได้ยินก่อ ชัดเจนจะดีอะ ได้ยินแล้ว ได้ยินแล้ว เจ้า อันนี้แม่น้อยกาดนัดนะเจ้า เอาเลย มหาสมุทรสุดฝั่งยังหยั่งฮู้ ความลึกดูกว้างยาวสืบสาวได้ ตี้ขุนเขาโขดเขินและเนินไพร ความกว้างใหญ่วัดขนาดได้มาตรา อันพิภพว่ากว้างเวิ้งว่างแสน จบดินแดนเลขคำนวณสืบสูญหา กำหนดได้ครบครันด้วยปัญญา บ่ใจ้ว่าสุดคำนวณประมวลวัด อีกตังห้วงเวหานภาอากาศ ยังสามารถหยั่งธรรมขีดจ๋ำกัด อาทิตย์จันทร์ดาราสารพัด ผู้สูญสัตว์ต่อผู้ฮู้ประมาณ แต่พระคุณปิตาพุทธาจ่อง ตี้จะป้องกำหนดยศกล่าวขาน ฮู้แต่ว่ายิ่งได้ยิ่งใหญ่ได้บ่ปาน สุดประมาณสุดกำหนดสุดบรรยายเจ้า กำยองวันละกำนะเจ้า กำว่าติยับนะเจ้า ภาษาไทยแปลว่าตะครุบนะเจ้า เจริญ แล้วก็มีปัญหาอยู่ ข้อนึ่งนะเจ้า กำว่าโก๋งนะเจ้าเนาะ ภาษาไทยแปลว่าอะไรนะเจ้า กำว่าม้าโก๋ง ภาษาไทยแปลว่าหยังเจ้า สาธุ ม้าโก๋งนี่ อ้าว สายบุญมาแล้ว นิมนต์ครับ ครับ ผมกราบไหว้สาครับหลวงลุง ครับ เอา ไหว้สา ป้อเศรษฐีหมู่นี้ ลูกเปิ้นเอาเงินหื้อคนโกด ก็คือคน 10 ล้าน 10 ล้าน เอาไปเล่นเนี่ยหมด เอาไปเล่นบ่ใจ้ตี้ใจ้ตาง ผัวก็บ่ฮักเมีย เมียก็บ่ฮักผัว ผัวก็ไปเล่นจู๊ เมียก็ไปเล่นจู๊ เอา สุดท้ายเงินหมดเลย ก็เงินตึง 10 ล้านเนี่ย เอาไปหมด เหียหมด บ่เหลือหยัง อย่างนี้ว่านะกะ เศรษฐียังขายเฮือน นะ เศรษฐีขายเฮือนนะกะเนาะ ชั่วเจ็ดทีดีเจ็ดหน เอาเข้าเอาแล้ว ต๋ายไปเป๋นเปรตเป๋นผี พระมาลัยยังไปโผดบ่ได้เตื้อ ตานไปแถม คดเข้าคดของ แห้งตานไปแถม เสี้ยงแถมสองโกด เป๋นเต้าใด 20 ล้าน ปัดโธ่ ธัมโม ศรัทธาญาติโยมว่า หมดก็บ่ได้เตื้อ ผลสุดท้ายต้องไปเปิ้งพระอรหันต์ พระอรหันต์ก็ยังจ้วยบ่ได้เตื้อ ไปหาพระพุทธเจ้า พระพุทธเจ้าจึงแนะนำว่า เอาธรรม เขียนธรรมวิสุทธิยา พอเขียนธรรมยังบ่ตันแล้ว เขาก็ได้ปน มันก็เหมือนกับมหามูลนิพพาน คล้ายๆ เรื่องก็คล้ายๆ กับ คล้ายๆ กั น มหามูลนิพพาน ก็เป๋นอย่างอี้ เนี่ยเนอะ ศรัทธาญาติโยมเนี่ย อย่าไปหันว่าก๋านตี้ทำตี้บ่ชอบ นึกว่าจะได้สิ่งดีมันก็บ่ดีอะเนาะครับเนาะ ครับ ก็ขนาดเป๋นเศรษฐีไปลักจ๊างม้างัวควาย โอ้ เปิ้น เนาะ อยู่เนี่ย เอาไปลักของเปิ้นแหมอยู่ ก็บ่ดีเตื้อ เอาไปเหลือหยังอี้ล้ำเหลือก่อนเนาะ ครับ อ๋อ แต่ก็ วันนี้หลวงลุงไปตางใดก็เดินทางสวัสดิภาพปลอดภัยนะครับ โอ้ ขอบคุณหลายๆ เด้อ ครับผม กราบไหว้สาครับ สาธุ อันนี้เปิ้นมาสรุปธรรมหื้อฟังแหมกำนะหลวงเด้อ แต่ก็เปิ้นก็ว่า โธ่ พระมาลัยยังผลได้ พระอรหันตาก็ผลได้ ไปตี้พระพุทธเจ้าว่าเนาะ แล้วมาห่างโคดายังไปตันแล้วเอ้ยกะ เจริญปอน กราบไหว้สาครับ โอ้ ตุ๊ลุง ป้อน้อยบุญปั๋นมาแล้ว ปะโต้ โอ้ เปิ้นฟังยากนักยากหวัง โอ้ เปิ้นฟังกับ เปิ้นฟังกับกำเดียวก็ได้อะเนาะ ถูกต้อง ถูกต้อง แต่กะ ฟังหาตุ๊ลุงอยู่เน้อ บ่ได้ปรับหนีไปไหนเน้อ ฟังตลอด แต่โทรบ่ค่อยติดบ่ได้ อ๋อ ดีกะ ดีกะ ครับผม ฟังกู้ต๋นกู้องค์ ครับ กราบไหว้สาครับผม โอ้ ขอบคุณป้อน้อยหลายๆ เน้อ สาธุ สาธุ เนาะ กาป้อน้อยมาคนเดียวเน่ะ เหมือนมาตึงเมืองฝางเน่อป้อน้อยเน่อ ดีใจ๋เน่อป้อน้อยโทรมาแต่ละครั้ง ถ้าป้อน้อยบ่โทรมาก็ ก็ป้อน้อยถ้าจะหลับใจ๋กะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้เสียงป้อย แม่สีทอนกะเนี่ย เจ้า แม่สีทอน โอ้ หนองบัวไชยปราการเนาะ ฟังแต่เจ๊าแล้วเน่อ วันนี้ชัดเจนดีเน่อเจ้าตุ๊ลุง ฟังคืนไหนน่ะ พระบาทอุดมนะจ๊ะ โอ้ ดีกะ ดีกะ ไชยปราการ เจ้า วันนี้ชัดเจนดีเนาะ เย็นแล้วเน่อ หนาวแล้วเน่อแก แม่นน่ะ ฝน ฝนย่างนี่ถ้าเริ่มหนาวอ่ะเน่อ ก็ถ้าได้ย่างแล้ว ฝนน่ะ ฝนเดี๋ยวมันคำเข่าพวกนี้ ย่างแล้วจ้ะหมู อย่างพระอาจารย์เน้นหลักว่านะกะ ไปตกแสนมันใหญ่ ไปตกแสนมันใหญ่เปิ้นน่ะ มันยิ้มใส่เจ้ามันน่ะ อินดูนะ ไอ้ตกไขว่มันเนาะ ตะวัน นะกะ โอ้ ถ้าได้ไขว่ ถ้าได้โตกันหมดอ่ะ จุ่มยินเนี่ย บ่ตกตอนนี้ เจ้า ขอบคุณเด้อ เจ้า สาธุ สาธุเจ้า แต่ว่านี่ขนาดฝนย่างแล้วนะ ฝนย่างแล้วขึ้นหมอกเหมยลงแถมเมาะน่ะ ยายพร นมัสการเจ้า นมัสการ ยายพรฟังเจ้าแล้วกะ โอ้ จืนแล้วครับว่า เออ แล้วฟังเพลงเหรอ โอ้ย เสียงยิบยับเนี่ย แน่ เอาเปรียบกั๋นทำแล้ว เออ ว่าไง ลักเอาเปรียบกั๋น พอดีตุ๊ลุงนี่ละ เออ เตสน์ธรรมจบแล้วเนาะ เออ ฟังเนี่ย เออ เปิ้นเตสน์ธรรมจบไปก่อนเนี่ยเนาะ ครับ เออ ได้ฟัง ได้โทรมาอยู่เนาะ เมื่อคืนมาฝนตกแต่หลับดีครับ เออ ฝนตกเนี่ยหลับดี ระวังพ่องกั๋น มันนอนหลับอ่ะ แล้วเปิ้นน่ะจูงเอางัวควายไปหม้อกา ขโมยอ่ะ แต่ว่า เออ ตก มันคืนตก เออ เออ ตกดีแต๊ๆ ฝนจมเย็น แต่ว่ามันคือมันเจ๊า แม่นอะ แต่ว่ามันเจ๊าน่ะ จนโตอะ เออ แต่กะ แต่กะ โอ้ ตกมาก็เย็นมาติ๊กๆ นี่ ตกเป้าห้องเลยนะ แม่นอะ ลุ่มไว้หน่อยเนี่ย ตกลุ่มตวย ฟังตุ๊ ถ้าคุณเอกทำเนี่ย เออ น้ำมโนราน่ะ อ๋อ น้ำมโนราก็ม่วนกะ พุก พุก ตุ๊ลุง ฟังคะแนน เรื่องงานน่ะอย่า เก้าหาเนี่ยล่ะ อาจ๋ารย์เน้นหลักก็มา ขึ้นแล้วเนี่ยเหรอ ขึ้นว่ากะ แต่ว่าเป็นปัญหาน่ะ มันคล้ายเครียดน่ะ แล้วจะจบปัญหา เออ ก็แม่ยายพรก็เป๋นอันทีมงานเปิ้นโลด เปิ้นโทรไปหาเปิ้นพร้อมกั๋นเด้อ โทรไปหาเปิ้นพร้อม ฮ้องเพลงเหรอ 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 คุณหมอคะ เออ แป๋งเฮือนแล้ว แล้ว เออ เมนชั่นชีทอะ แล้วได้บอกเนอะ จะติดตามหื้อฟังนะ สาระกาลิวิจาสูตร เอาดนตรีกั๋นนี่ อ้าว โอเค โอเค จ้า เจริญปอน เจริญปอน ยายพรร้องวัวแดงอยู่ข้างก๋ำแปงวัดหั้นนะ เจริญปอน เจ้า พระเจ้า เออ แม่อยู่ไหน แม่ แม่บัวคำนะเจ้า โอ้ แม่บัวคำ โอ้ เนี่ย เจ้า แม่บัวคำ ฟังชัดเจนเลยตุ๊ลุง ตาจ้างเนาะ ฟังตั้งแต่เช้า เวง ฟังตั้งแต่เช้าแล้วนะ เออ ดีก่ะ ดีก่ะ เวงหนองล่อง ฟังชัดเจนดีเด้อ ก๋ำลังใจ๋นะตุ๊ลุงเด้อ โอ้ ขอบคุณนะแม่บัวคำเด้อ ฟังไปติ๊กติ๊ก เจ้า สาธุ ก็เดี๋ยวต่อจากตุ๊ลุงก็พระครูจะเข้ารายก๋านแถมแม่กั๋นเนาะ เอาไหว้สาครับ สายบุญมาแล้ว หลวงพ่อมานิต กราบนมัสการครับ ตุ๊ลุงครับ ครับ ครับ ได้ยินดีก่อครับมุมเนี่ย โอ้ ชัดเจน ชัดเจนเลยครับ ชัดเจน ชัดเจน เพราะว่าบุญศาลาต๋อนเจ๊านี่มันจะมีบางมุมเนาะ โทรบ่ได้ยิน ก็ก๋านฟังธรรมเนาะ ครับ ถ้าเฮาปฏิบัติดี แล้วก็ประพฤติศีลห้าข้อน่ะ ก็ได้หมดอะ ตุ๊ลุงเนาะ ครับ ถ้าก๋านครองเรือนน่ะ ถ้าผิดศีลผิดธรรม ต้านจะมีเงินสักโกดนึ่ง แม่นมีสิบกี่ร้อยล้านหมดอะ ตุ๊ลุงเนาะ ถ้าเป๋นเดี่ยวเนี่ยนะ ผิดศีลตั้งแต่ปาณาไปเถิงสุราเนี่ย เอาได้หลายอย่าง ก็มัวเมาในสิ่งตี้เป๋นคนตี้มัวเมาเนี่ย มันบ่เหลือเนาะ ว่าถ้าอู้กำบ่ใค่สุภาพ มันสิผายไปปวงหมดเนาะ ครับ เออ อันเนี้ย ศีลธรรมประจ๋ำใจ๋ ศีลห้าข้อเนี่ย เป๋นสิ่งตี้ดีตี้สุดตี้ปี้น้องประชาชน ประชาสาธุชนตังหลายตี้ได้ตั้งใจ๋ปฏิบัติมาตลอด จะมีเข้าของเงินทองสัมปติมากมายหลายหมื่นหลายล้านโกด ก็เพราะศีลห้าเป๋นตี้ตั้งไว้ในอกในใจ๋ ธรรมวิสุทธิญาณนี่ แม้แต่จะเขียนจะตานอย่างใดก็ย่อมได้อานิสงส์เนาะ อย่างนั้น ครับ อาจ๋ารย์ได้เล่าว่า ครับ แม่น แต่ว่าข้อสำคัญตี้สุดคือ ก๋านปฏิบัติหื้อถูกต้อง สำรวมกายวาจาใจ๋ ฮักษาหื้อมันเรียบร้อย ปฏิบัติต๋ามศีลธรรมของพระพุทธเจ้าห้าข้อ คือศีลห้าเป๋นตี้ตั้งไว้ก่อนเนาะ ครับ อันนี้ทุกๆ คนถ้าปฏิบัติได้หลายๆ ข้อก็ดีอยู่ ถ้าบ่ได้ก็ อันเรื่องสุรานารีเนี่ยมันปาเฮาไปในตางตี้บ่ดีตังนั้นน่ะเนาะ ลักทรัพย์ลักของคนนี่ ฆ่างัว ฆ่าสัตว์สิ่งต่างๆ มาเลี้ยงชีพนี่มันก็ถ้าจะลำบากอยู่เนาะ แม่นน่ะ แม่นน่ะ ลงม่อนหกลงห้อย ต้านตั้งใจ๋ปฏิบัติ ฟังน้ำฟังธรรมไป กิ๋นๆ ตานๆ ไปเนาะ เออ อ้ากะ อ้ากะ เออ ติดใจ๋อยู่อย่างเดียวเลยนะ หยังฮะ หยังฮะ มันมีปัจจัย มันมีปัจจัยตอบแทนน่ะนะ ลุงทาแย่ในตี้ประชุมเหรอ เอาบุญ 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 เอาบุญเนาะ เอาบุญ ช่วยกั๋นไป ก็ต้องขอบคุณตังฝ่ายดอยสะเก็ด คือพระครูชลทานพิทักษ์ เออ แม่นน่ะ ครูแดงเนาะ ครูบาแดง โอ้ ต้านก็ไปก๋ำกับก๋ำกายจ้วยตังฝ่ายดอยสะเก็ด ได้งบจากฝ่ายเจียงใหม่หันตั๋วนึ่งเนาะ ครับ ครับ วันพูกวันฮือ วันปี๋หน้า ปี๋หน้าพระใหม่ก็ไปปะกั๋นตี้อันพระธาตุเจ้าศรีสองเมืองแถม วันตี้ 9 ตี้ 10 ตี้ก็ปะกั๋นแถมเนาะ 8 เถิง 11 12 ก็ เออ 8 เถิง 11 นี่เข้ากำ ไปโต้ลมหนาวแต๊ๆ เนาะ เออ แม่นน่ะ แม่นน่ะ โอ้ หันหนาว ไหว้สาครับ ครับ ขอไหว้สานะครับ ตุ๊ลุง ไหว้สาครับ สาธุ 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 หลวงพ่อมานิดเน่อ สำนักสงฆ์ฮอมบุญ เปิ้นจะไปหยือไปใจ๋ เปิ้นจะไปโฮมทำบุญตานโตย อาจ๋ารย์นิพนธ์โตย เจริญปอน ครับผม หลวงพี่นะ ป้อชิดเน่อ ป้อชิดหางดง โอ้ ป้อชิดหางดงมาแล้ว ฟังเจ้าละกะ ครับผม ได้ 3 โมงแล้ว 2 โมงเกิ่ง 3 โมงแล้วลูกอะ เอิ้นไปตางอันปี้หนานศักดิ์ศรีตวยเน่อ ปี้หนานศักดิ์ศรีนี่อยู่จังสันป่าตองโฆษกนะ ไลน์ของปี้หนานหายไปเน่อ กับอันปี้หนาน ปี้หนานนี่เฮานะ ชัยปินตา ลุงนัดรถเดือนอะ ชัยปินตา ทักมากำเน่อ ทักมาตางไลน์กำ ไลน์ตุ๊ลุงมันติ๊กไปเลย หายไปเหลือ 10 ป๋ายอะ ตา ไลน์มันนะ ใผตี้มันหายตี้มันมีตุ๊ลุงก็ตั๊กมาแถมใหม่เน่อ ปี้น้องเนาะ ป้อชิดฟังเจ้าแล้วเนาะ ฟังไปติ๊กๆ เน่อ ป้อชิดเน่อ พูกก็มาอยู่นะ พูกก็มาอยู่เนาะ พูกเจ้าโทรมาเน่อ ครับ ยินดีนะป้อเน่อ สาธุ สาธุ ปี้น้องหางดงเน่อ ฟังกั๋นหลงกั๋นหลาย ไปตางน้ำตุ่นโตยแม่ฟองเขา เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง โยมอยู่อันแม่แฮนเทิงกะ เจ้า อำเภอ แม่เทิง เจ้า แม่บก โอ้ แม่ ดีใจ๋ตี้ตุ๊ลุงจ๋ำได้ แม่สายบัว เจ้า แม่สายบัว เจ้า ฟังตุ๊ลุงว่า อ๋อ เจ้า ม่วนดี อำเภอเทิงนะ เจียงฮายเนาะ ฝนตกเหรอ ตำบลแม่มตกกะ ฟังแต่ตี 3 ละ อ๋อ ดีกะ ฟังเพลงเลย เจ้า ฟังเพลงก็ได้อะ ฟังตางระบบอินเทอร์เน็ตอะ เจ้า อย่างแม่จันนะกะ แม่จันป่างิ้ว ฟังไปติ๊กๆ พูกก็มาอยู่เน่อแม่เน่อ เจ้า โอ้ ตุ๊ลุงดูแลเก่าหาเจ้า เออ เจ้า เจ้า โอ้ ดูแลแต๊ๆ อ้าว ยินดีเน่อแม่สายบัวจากอำเภอเทิง เจ้าของไก่นะ ตำบลตะติดเวียงแหงว่าน่ะนุ เยียะอย่างโตเก่าได้ไป จะเกยไปสักเตื้อว่ามาเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร สิทธิอะ มันโฮงละปูนเน่อ ฟังเพลงม่วนแต๊ม่วนว่ากว่า ได้ฟังเพลง ได้ไหว้พระ ได้ฟังธรรมแต่ตุ๊ลุงแต่เจ๊าแล้วเด้อเจ้าเด้อ โอ้ แต่กั๋นเนาะ เจ้า โอ้ ตี 2 ตี 3 ก็ตื่นนะเจ้า มันตึงตื่นเจ๊านะ ตุ๊ลุงซ้ำฮ้าย เจ้า กระวนกระวาย มันตึงปลุกคนเดียว มันตึงเถิงเวลา มันตึงตื่นแล้วเจ้า แต่ ฟังอยู่เด้อตุ๊ลุง ขอบคุณแม่สุแก้วหลายๆ เด้อ เจ้า กราบไหว้สา สาธุ สาธุเด้อเจ้าเด้อ เจ้า เอิ้นประจำแม่แก้วยาวาเด้อเน่อ แม่แก้วห้วยละนะ ก็ตึงหากั๋นอยู่เน่อ แม่แก้วเน่อ อยู่ดีมีสุข เจ้า ไหว้สาเจ้าตุ๊ลุง เอ้ย อยู่ตางใดจ๊ะ เจ้า เวียงป่าเป้าเจ้า ฟังอยู่เจ้า แม่กันธนีอะ เจ้า แม่นละเจ้า โอ้ แม่ชีเนาะ แม่ชีกันธนี เออ เจ้า คือกำลังใจ๋นะเจ้า ฟังอยู่แล้วบ่ได้โทรปานใดเจ้า โอ้ สาธุเจ้า ขอบคุณหลายๆ เน่อ ตี้เปิ้นฟังกั๋นอยู่เนาะ เจริญปอนเน่อ เจ้า เจ้า สาธุ บุญฮักษา สาธุ สาธุ เอ้า เข้ามาแถม 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันเรือนใส มึนๆ ในแม่หยอดก็ดีละนะ แม่จัน ฟังเจ้าแล้วก็แม่จัน เศรษฐียืมเดียนขี้ลักก็มีอะเนาะล่ะ ก็นั่นเนาะ เศรษฐีได้จะได้ยังไงของขี้ลักนี่ ก็นั่นก่ะ ก็เป๋นเศรษฐีแล้วแต๊ๆ นี่ ต้องเป๋นลักเขาลักของไปตัดขาดสัตว์ตัดจีวิตดีกว่า อย่างนั้น เศรษฐีขี้โกง เมียมันก็เล่นจู้เลยเนาะ เออ นั่นก่ะ แล้วก็ผัวเปิ้นก็ไปฮับจ้างฆ่าสัตว์ตัดจีวิต ก็ปะโถ มีเงินเป๋นแสนล้านโกดบ่เนาะ เศรษฐีอันขี้งก เศรษฐีมันดีแต๊มันดีหวาย บางทีมันไปตกมรดก เออ แม่นเนาะ อย่างเอ้ยก็มีก็อันตี้ออกธรรมมาเนี่ย เอาฟังแล้วก็เป๋นตี้ใส่โอนะ มันมีหื้อในนี่หมดนี่ ในธรรมวิสุทธิญาณ มันเป๋นเศรษฐีมันยังบ่กิ๋นบ่ตานบ่เลี้ยงบ่แจกสตางค์ เออ หลักมันอยู่ ก็น่ากะ ก็แจกลูก เทศน์ดีเจ้าตุ๊ลุง โอ้ ขอบคุณแม่จันเน้อ เจ้า ลูกสาวเน้อ เจ้า วันนี้ไม่ได้ขี่รถเก่งใช่ไหมเนาะ เออ ขี่รถก็ปิ้นโมนน่ะเนี่ยตุ๊ลุงอ่ะ เป๋นกู่ เป๋นกู่กั๋นไปอ่ะ เออ อันนั้นเป๋นกู่แก่งอม เปิ้นอู้กั๋นไปตวยตางอันน่ะ ไปอันน่ะสุดตาง เจ้า อ๋อ ยินดีแม่จันเน้อ แม่จันเรือนใสนะ เวงตาการเน้อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่เหลียวอ่ะ เจ้าละเด้อ โอ้ แม่เหลียวเนาะ เจ้า โอ้ แม่เหลียวนี่เปิ้นอยู่ข่วงเปาเน้อ หมู่ 11 เจ้า หมู่ 11 ข่วงเปาจอมทองเจ้าตุ๊ลุง 11 เจ้า ฟังเจ้าแล้วเนาะ เจ้า หนาวแล้วตุ๊ลุง เออ สิหนาวมาสลับเนี่ย เจ้า โอ้ แล้วเริ่มหนาวแล้วเนี่ย เจ้า ฝุ่น กันฝุ่นย่านนี่ก็เริ่มหนาวอ่ะเน้อ เนาะ ขอบคุณแม่เหลียวเน้อ เดี๋ยวปอถนัดก็โทรมาหลังไมค์ท่านนะ ปอถนัดก็แม่เหลียวก็เปิ้นฟังกั๋นหลาย แม่โบคีเขาเนาะ แม่โนนเขา เจริญปอน ไหว้สาตุ๊ลุง โอ้ อันนี้ปอบุญตันเน้อ ปอบุญตัน ฟังเน้อ โอ้ หลายเป๋นนักเนาะ ป่าละ กว่าจะเข้าได้ นั่นน่ะ โอ้ โทรมเจ้าแล้วเนาะ ป่าละ เจ้าแล้ว สามยอด ก๋ำลังใจ๋ตุ๊ลุงเน้อ โอ้ ขอบคุณปอหลายๆ เน้อ ไหว้สา สาธุ โอ้ ได้ยินเสียงก็ดีใจ๋ละนะ เออ ปอครูโอน เปิ้นข้าได้เบอร์ของแม่สายพิณจังซอ เขียนมานี่ละเน้อ เขียนมานี่ละ ของแม่สายพิณ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า แม่จันติ๊บ เกตการามเนาะ เจ้า โอ้ ฝนตกก่อเจ้า เออ มีแล้วเหรอวันเนี้ย มีเหรอ เออ ตกแต๊ๆ หายไป แต๊หายแต๊เลย เออ วันนั้นตกหลายปอนี่เหรอ ปอจุ่มอยู่เน้อ บ่ได้หดน้ำดอก ตั๋วจุ่มอยู่ เจ้า โอ้ แม่ฟังเจ้าแล้วเนาะ โอ้ เจ้าก็ติดเร็วนะเจ้า เออ ติดแล้วก็ดี แต่ทีแรกก่อนแม่น้อยแล้วนะ เออ แม่น้อย แม่น้อยเปิ้นนั้น เออ นั่นนี่กะ เปิ้นถามว่าหยังก็ปัญหามันเจ้า เจ้า โก้ง แม่ โก้งนี่แปลว่าหยัง กำไทยฮะ อ่ะ เจ้า โก้ง บ่ได้จะได้ไปแหมกี่หมู่เน้อ เดี๋ยวนี้นะ อดเอา ปอมาขี้คายก่อนเน้อ ต้องไปเดือดร้อน เจ้า เอาเสียงไปหากั๋นก่อน โอ้ ไหว้สาเจ้า สาธุ สาธุ เจ้า ปัญหาแม่น้อยเน้อ ศรัทธา กำว่าโก้ง เป๋นกำภาษาเหนือ ถ้าเป๋นภาษาไทยจะเรียกว่าอะไร โก้ง เออ หรือว่าสุนัขโก้งเนี่ยเนาะ แปลว่าหยัง เจริญปอน เอามาแล้ว คนอารมณ์ดี แม่จันสม เจ้า แม่จันสม ฝนตกกะลุง เออ มาซื่อนี่กะฝนตกอะ เดี๋ยวนี้มีแล้ว โอ้ย ยังได้หมู่ เมื่อเจ๊านี่ เหมยตกปุ้ง โอ้ เนี่ย เหมย เนี่ย ดูแล้วหมอกอุ่นมันใส่ อย่างเมื่อคืนฝนตกชึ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 ก สองคืนถัดกั๋นนะ ดีกะ โอ้ วันนี้ลุกขวาย เสียดาย บ่ได้ฟังธรรมเลย โอ้ ตุ๊ลุงสักกำ เป๋นหยังก็ลุกมา โอ้ โอ้ เป๋นหยัง ตี 1 นะ ตื่นมาตี 1 ฟังหลับแหมงิดเดียวบ่ได้ เหงาแหมตี 4 ไป ฟังตุ๊ลุงก็ออกแล้วอะ ไปเป๋นหยัง ฟังธรรม ได้ฟังธรรมสักกำ มาช้าดีกว่าไม่มา ให้ก๋ำลังใจ๋นะเจ้า ขอบคุณแม่จันสมหลายๆ เน้อ เจ้า นมัสการเจ้า โอ้ สาธุ ฟังอยู่ตลอด กู้ต๋นกู้องค์เจ้า แม่ศรีจม แม่จันเขาตางปู๊นนะ ปี้น้องตางแม่อายก็หลายเน้อ ฝากกระแสเสียงไปตางหน้าหนุงสูงซองตวยเน้อ ตางป้อเล้งนาลุงเขา หน้าหอมไก่เขา หน้าถมเขาปู๊นน่ะ เกี่ยวนันสีย้วนจองบันดอนตอง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่บัวเคีย ฟังอยู่เด้อ แม่บัวเคีย อะ แม่ แม่ซ้อนนะ โอ้ แม่บัวซ้อน แม่ซ้อน แม่ซ้อน เจ้า แม่ซ้อน เจ้า โอ้ ตางปู๊นก็ ฟัง ฟังตลอด แต่มาตอนเตี้ยงบ่ได้ แม่ซ้อนอยู่หน้าทรายลี่ปู๊นนะ แม่หว่างลุ่ม แม่หว่างบุญนะ แม่หว่างบนกะ โอ้ ได้ยินอยู่อี้ น้ำบุญเหล่าขวัญกั๋นนะ เจ้า ชัดเจนดีเจ้า ชัดเจนดีเนาะ ฝนตกเหรอ เจ้า หนาวกะปู๊นนะ เออ เริ่มหนาวนี่เหรอ น้อย ๆ เริ่มหนาว ถ้าฝุ่นย่านนี่เริ่มหนาว ฝนตกเนาะ ต้องรีบ เจ้า ก๋ำลังใจ๋ตุ๊ลุงนะ โอ้ ขอบคุณแม่ซ้อน เจ้า กั๋นแม่ซ้อนมาก็ใค่ตึงหาอันแม่บุญปั๋น แม่บุญปั๋นปู๊นนะ ตี้อันดอยจอมแจ้ง ฟังกั๋นอยู่ แม่บุญปั๋น เสียงเปิ้นเหมือนกั๋น เจริญปอน ครับ ตุ๊ลุงไหว้สาครับ ลุงวินเนาะ ผมบอก ลุงวิน เออ เสียงดี วันนี้ฝนตกน้อยอะวะเนี่ย สันขี้เหล็กเนาะ ครับ สันขี้เหล็ก ว ฝนตกก่อน ป ลุง มีฝนแล้วบ่ ปอ มี โอ้ ฝนอ้อยเนาะ ก็ว่ามี ผมแล้ว แต่นี่มันหัวเด้อ เฮาอยู่ในห้องกระจกเนี่ย แจ้มดีออกไปน้ำเหลืองมาบหมด มันได้ยินตางนอกเนาะ ครับ เออ ขอบคุณป้อหลวงวินเนาะ โอ้ ครับ ฮักษาดูแลเนาะ สุขภาพเนาะ ไปไหนมาไหนก็ระมัดระวังนะ ด้วยความเป็นห่วงเป็นใย อย่าประมาท กาดอย่าตกนะครับ อย่า ไอ้ใจหน่อยว่า เจริญปอน เจริญปอน เออ แม่จันสีอะ เฮ้ย ดังก่อยยัน แม่อยู่ไหน ดังก่อยเนี่ย แม่ดังก่อยอะ อยู่ในอ่องบ่หรอ เออ มันดังก่อยกะ เออ ดังก่อยเฮ้ย เออ มันดังก่อย แม่อยู่ไหนแม่ โอ้ ของแม่มาตูนนะกะ แม่ไอ้ลุยอะ บ่ได้ยินนะ ว่าใหม่ ว่าใหม่ แม่หยังก่อ สันกอลุง สันกอลุง เออ สันกอลุงเอ้ย เออ แม่หอม แม่หอมอะ เออ โอ้ ดังก่อยน่ะ แม่หอมเนอะ เพราะมันดังก่อย แม่หอมมีหมายเนาะ เออ แต่ปอลืมอะ โดนาน นั้นโทรมานี่ ลืมไปแล้ว มันได้เงียบตอนวันเก่าเลยจ้ะ แม่ตุนแม่ลงเขาเนี่ย เออ เออ นั่นเนาะ นั่นเนาะ สันกอลุง บ่โตปอลืมแล้วนี่ โอ้ มันโทรมาเหมือนกั๋น เออ สันกอลุงเนาะ ก็ตาตุ่มน่ะ เออ ไหว้สาธุลุงเด้อ โอ้ ยินดีนะแม่เนอะ แม่หอมเนอะ เออ วันนั้นก็หอมมันท่านมันไปดอยนางแก้วแล้วกะมันเนอะ เออ เออ ได้กะ ได้กะ หอมมาเถอะเนาะ โอ้ ขอบคุณนะแม่หอมเนอะ ไหว้สาธุลุงเด้อ มันเนี่ยได้โทรฟังตลอด โอ้ โทรมาพ่องกะ แม่ปานีเขาอะ มีได้หมดฟังพ่องกะเนอะ โทรมาพ่อง เออ แม่หอม แม่หอมมีมาเนี่ย นี่นะ เปิ้นอยู่สันกอลุง เนี่ย พระเจ้าฮูยานนี่นะ หลายปี๋นี่มันจะไก๋อะนะ แม่มันตุนลงเขา เจริญปอน ไหว้สาธุลุงครับ โอ้ ปอนันประเสริฐเนาะ ครับ ปอนันประเสริฐ บ้านนาแดง อำเภอน่าน จังหวัดน่านครับ ติดต๋ามรับฟังตุ๊ลุงประจ๋ำเนาะ ตั้งแต่เรื่องประวัติเรื่องเต่าเรื่องนั้นเนาะ อันเต่าแต่ตึงแต๊ อายุยืนแต๊ครับเนาะ เออ เออ แต๊ โอ้โธ่ เต่านี่มันเต่าล้านปี๋เนาะ เต่าครับ แต่คนเฮายังบ่เต่าบ่เถิงครับเนาะ เออ แต๊กะ ครับ โอ้ อายุ อันนี้ก่อนบ่กระจ่าง ครับ ฟังแล้วก็ม่วนดี เข้าอกเข้าใจ๋ดีครับ เนี่ย แต่ก่อนนาแดงเนาะ นาแดงนาน้อย ครับ นาแดง นาน้อยครับ ติดต๋ามรับฟังประจ๋ำ ก๋ำลังใจ๋ตุ๊ลุงตลอดครับ ฟังตลอด บ่ได้ฟังก็ตึงกึ๊ดฮอดอยู่ครับ เออ อ่ะ ก็ฟังไปกู้ต๋นกู้องค์ ผู้ก็มาอยู่เด้อ ครับ ครับ น้ำธรรมคำสอนอยู่กับจิตกับใจ๋เฮาตึงดีครับ ได้ยินเสียงน้ำธรรมคำแล้วตึงม่วนอกม่วนใจ๋ครับ เออ ขอบคุณปอนันหลายๆ เนอะ ปอนันประเสริฐ นาแดงนาน้อย จังหวัดน่านบ่เนอะ ครับ ขอหื้อตุ๊ลุงอยู่ดีมีสุข อายุมั่นยืนยาว เป๋นร่มโพธิ์ร่มไทรต่อไปครับ โอ้ ขอบคุณหลายๆ เสียงนี่ ปอนนี่ขอสะท้อนไปหาปอนันเนอะ อ้าว เจริญปอน เจริญปอน ติดแล้ว เจริญปอน เออ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน ไหว้สาครับ โอ้ ปอถนัดอะ ครับผม วันนี้จิตใจ๋ดี ใจ๋ดีครับ โอ้ ปอถนัด ครับผม ฟังอยู่เด้อ ฟังตลอดครับ โป่งเป้าหมู่ 4 นั่นนี่นะเนาะ ครับผม ขอบคุณปอถนัดทั้งหลายเด้อ ครับผม จะหลายครับ โอ้ แต่ ต๋อนนั้นก็เอาปอถนัดเป๋นตั๋วแทนกั๋นเด้อ เนาะ ครับผม ไหว้สาครับ สาธุ แล้วก็เอิ้นไปตางอัน แม่เนี่ย ตั๋วแทนปี้น้องงานตางล่องเฮือกวาวอะนะ ติดตั๋วแทน แม่ยิน แม่ยิน ปินตาอุ่น เจริญปอนแม่ แม่ต๋า เจ้า ฟังตั้งแต่เจ้า ลุงทองมีเนาะวันนี้เนาะ แม่ต๋า แม่ต๋าใน มีก่ะ มีก่ะ เออ มีก่ะ แม่ต๋าใน บ่ได้ยินเหรอ เออ ฟัง เจ้าก็เลย แจ้ห่ม ปิดแล้วก็ อันเปิดตุ๊ลุงแหม 3 โมง จ้ะ เปิ้นฟังกั๋นตึงเมือง แล้วตุ๊ลุงทองก็ออก ตุ๊ลุงก็ยังฟังอยู่เนี่ย เจ้า แล้วก็ฟังมากับฟังตุ๊ลุงแล้วก็ เออ ดีละ บุกประมาณนั้น ครับ แล้วก็มาหับเปื้อนเย็น เออ โอ้ นั่นเตอะ เออ เจ้าลงไปตุ๊ลุง เออ ก็หลับอะ ไปว่ามัน เปิ้นจะบังคับหรอก ใผหลับก็หลับไปอะกะ นะ เจ้า หลับได้เป๋นดีอะ ฟังตลอด ตุ๊ลุงนี่ใค่เตะเถิงเปิ้นแล้วหลับกั๋นหมดอะ ตี้เปิ้นหลับนะ สาธุ สาธุ เอ๊ะ ปี้น้องเมืองฝางมากับป้อน้อยบุญปั๋น แม่จันทร์ศรีเขาก็ แม่บัวพัดเขาก็ฟังกั๋นอยู่ ป้อจี๋ ป้อจี๋ ตุ่นนู้นน่ะ เจริญปอน ไหว้สูงค่ะตุ๊ลุง อ่านมาแล้ว แม่คำ แม่คำ ปี้น้องไต แม่สุงค่า แม่สุงค่า แม่คำ ฟังเจ้าแล้วแม่คำเนาะ บ่ได้ฟังเจ้า อันนี้ 4 โมงป๋าย บ่ได้ฟังธรรมตุ๊ลุง เจ้า เป๋นหยัง เป๋นหยัง หลับมันก็ดีนะเนาะ เนี่ย เจ้า ตื่น ดีแล้ว ดีแล้ว เจ้า ฟังตุ๊ลุงอยู่ บ่ได้ฟังธรรม เป๋นหยัง เป๋นหยัง พูกก็มาอยู่ พูกก็ฟังแถมเด้อ เจ้า เจ้า ยินดีแม่คำเด้อ สาธุ สาธุ แม่คำ แม่คำ ปี้น้องไตเปิ้นฟังนะ ปุ้น เมืองฝางปุ้น เอามาแถมสายหนึ่งอ่ะ เจริญปอน แม่สายเจ้าตุ๊ลุง ฟังว่าโดนม่วนน่ะ ฟังแต่เจ๊าแล้วเจ้า แม่สายทองดู เจ้า ชัดเจนดี หื้อกำลังใจ๋ตุ๊ลุงเน้อ ตั๋วแทนปี้น้องห้วยกานนะเจ้า ห้วยกานน่ะเนาะ เจ้า ก็ขอบคุณอัน เจ้า แม่สายทองเน้อ สา ธุ คนมัดหอมกั๋นนั่นนะ ก๋ายเปิ้นก็ฟังกั๋น กลุ่มมัดหอมน่ะเนาะ กลุ่มมัดหอม แม่ศรีเขาน่ะ โอ้ หลายกั๋นเนาะ ไปวัดเปิ้นอู้กั๋นนี่ ฟังตุ๊ลุงยองว่าอยู่ไหนนะ อยู่พวกกั๋นดอยน้อย พวกกั๋นเนาะ พระธาตุดอยน้อยกั๋นเนาะ เจ้า ขอบคุณแม่เน้อ ห่างไปตั้งโควิดนะตุ๊ลุงเนาะ นะกั๋น เป๋นหยัง เมินมันก็หายเนาะ เจ้า เมินมันก็หาย เฮาก็อยู่กับมัน มันก็อยู่ เฮาเข้าใจ๋มันนะ แถมหน่อยมันก็ได้เป๋นไข้หวัดใหญ่ธรรมดาเนี่ย นั่นก็ก๋ายพันธุ์ไป เอ้า แถมสายเนี่ย เจริญปอน ไหว้สาเจ้า ยายอ้วนมาแล้ว แม่อ้วน กิติลังกา เกียรติโอ้ ดีกะ ต้องฟังเพลงนั่นแหละ โอ้โห ตื่นเจ๊าเหมือนกั๋นได้ 2 โมงป๋ายนี่แหละ ว่าจะจับเปลี่ยน นั่นนะกะ ตุ๊ลุงก็นะ กุลีกุจอ ปะโต ตื่นแล้วมันลุกอะเนี่ย ดู ไปว่า มันนอนมันหลับ โอ้ มันนอนมันหลับ มันนอนมันหลับนะ ตุ๊ลุงว่าเนาะ มันยังกระวนกระวายนะ ตื่นแล้วมันลุกอะ นอนมันหลับนะ โอ้โห พูกก็ฟังได้เน้อ เจ้า ยินดีเน้อ เจ้า โอ้ นี่เฮาใจ๋เถิงน่าจะไปอยู่นะ ดอยนางแก้วนะเนาะ แล้วก็แม่หลวงหล้าเน้อ แม่หลวงหล้า แม่หลวงหล้า วงศ์สายยะ ไปเน้อหลวงหล้าเน้อ ดงหาดนาค เอาแม่น้อย มีหยังเฉลยเลย จะจบรายก๋านละ โหล แม่น้อย แม่น้อยกาดนัด เจ้า ไหว้สาเจ้า เอาเลย เอาเลย เจ้า เฉลยปัญหานะเจ้า กำว่าโป่งก็คือด่างนะเจ้า หรือว่าลาย ลายโป่งลายก้างก็ลายนะเจ้า หมาด่าง อย่างเฮาหมาโป่ง โป่งแปลว่าด่างนะเจ้า จบข่าว ตุ๊ลุงก็ตายในใจ๋นะ ตายในใจ๋ก็ถ้าได้ปิ๊นอย่างอั้นนะ โห ถูกแต๊ ก็ปิ๊นแต๊งเหลยก็ติมเป้ากั๋นเนี่ย เจริญปอน น้ำสาย อ่ะ สุดท้ายแต๊ ไหว้สาเจ้า ตุ๊ลุงฟังอยู่เน้อ ตังใดจ๊ะ แม่บัวพัด บ้านก้างหงส์เจ้า โอ้ แม่บัวพัด ก้างหงส์ โอ้ มันแบบตีดังซ้ายน่ะ แม่บัวพัด ก้างหงส์ แต่ก็ใก้บ้านปกคูโอนเนาะ เจ้า ฟังอยู่ ฟังอยู่ ตอนกะบ่ายโมงนะจ๊ะ ตั้งบ่ายโมงมาแล้ว พูกแม่อยู่เนาะ พูกมาอยู่ พูกก็มาฟังแถมกั๋นเนาะ พูกก็ฟังเพลงแถม เอาเพลงยายน้อยเปิดแถมเนาะ เจ้า ฟังเพลงก็ม่วนดีเนาะ นั่นก็เพลงเก่าม่วน ไม่มีการโฆษณานะ มีดนตรีอยู่ในหัวใจ ลูกม่ำเจ้าก็ฟังแก้ง่อมกั๋นไปเนาะ ระลึกเถิงกำบ่าเก่า ระลึกเถิงสมัยเป๋นบ่าวเป๋นสาวเนาะ อ้าว ยินดีแม่เน้อ บุญฮักษาเน้อ เจ้า เจ้า จบข่าวตี้แม่บัวพัดเนี่ยเน้อ ก้างหงส์นะ เวลาตุ๊ลุงจบปอดี ใผบ่เต้าบ่แตนสุมาเด้อ ตี้เปิ้นโทรเข้ามาก็ดี พูกเจ้าโทรมาแถมเนาะ โทนสายก็มียายน้อยกาดนัด สามเณรเอาลักษณ์ ปัญโญนันท์ ป้อน้อยบุญปั่น มโนคร เสาหินฝาง ขอบคุณป้อน้อยเน้อ แม่ศรีทร หนองบัว ชัยปราการ ยายพร ร้องวัวแดง อยู่ปุ้น สันก๋ำแปง แล้วก็แม่บัวคำ ตาจ้าง เวงหนองหล่อง หลวงพ่อมานิต ถาวโร สายบุญเน้อ สำนักสงฆ์ฮอมบุญ แล้วก็ป้อชิด ป้อชิดหางดงโตย แล้วก็แม่สายบัว อำเภอเทิง เจียงฮาย ฟังตลอด แม่สุขแก้ว ศรีลาภรณ์ ตั๋วแทนปี้น้องสลีเตเน้อ แม่ชีกันทนีเนาะ เวียงป่าเป้า แม่จันเรือนใส เวียงตาก๋านนะ แม่เหลียวข่วงเป๊า หมู่ 11 ป้อบุญตัน ป่าไร่ เจดีย์สามยอด แม่จันติ๊บ เกตการาม ฝากไหว้สาบารมีธรรมหลวงป้อครูบาตวยเนาะ แม่จันสมมณีจักร อันนี้หลังกาดแม่สาว คนอารมณ์ดี ใค่โหมาก่อน แม่ซ้อน อำเภอลี้ปู้น อันนี้นะ ปะโต้ ข้ามไปไก๋ขนาดเนาะ อยู่แม่หว่าง แม่หว่างบุญน่ะ ป้อหลวงวินจากสันขี้เหล็ก เวียงป่าเป้าตวย แม่หอมมีมา บ้านแสนกุลุง โอ้ เจริญพรแม่หอมเนาะ อายุหมั้นขวัญยืนนะแม่หอมเนาะ หมั่นโทรมาหลังไมค์ก็ได้นะแม่หอมเนาะ แล้วก็ป้อหนานประเสริฐ นาแดงนะ จากนาน้อย จังหวัดน่าน ป้อถนัด ข่วงเป๊า หมู่ 4 ดีใจ๋ว่านี่เต็กเข้าได้ อีดอก แม่ต๋า แม่ตะนาย แจ้ห่ม แม่คำ ปี้น้องไตใหม่สุงคา แม่สายทอง ตั๋วแทนปี้น้องห้วยกาญเนาะ ปี้น้องเปิ้นว่า ปี้น้องเปิ้นมาถอมเปิ้นฟังกั๋นนะ แล้วเปิ้นไปอู้กั๋นตี้วัดปู้นนี่ดู แม่ศรีเขาน่ะ แม่อ้วน กิติลังกา แม่น้อย กาดนัดเฉลย ด่างแปลว่าโก้ง โก้งแปลว่าด่างเนาะ กำไทยแปลว่าด่างนะ แล้วก็แม่บัวผัด ก๋างหงส์นะ สายตี้ 27 27 สาย ปฐมชัยย่อยๆ ในวันนี้นะ ดีใจ๋เนาะ ปี้น้องก็ฟังกั๋นหลาย ตี้เปิ้นโทรกั๋นมานักหลายเนาะ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อน ก็ได้ฟังอาจ๋ารย์พระครูต่อไปเนาะ อยู่ดีมีสุขเหมือนกั๋นจุคนจุตัน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง